สมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาทิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาทิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาทิยามิ สาธุ อิมานิปัญจสิกขาปทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุ อาราธนาธรรมพร้อมกัน พรหมาจะโลกา ฝนตก ธิปะติสหัมปะติ กาฬสินธุ์ กาฬสินธุ์เนาะ ทางขอโทษ บุญกฐิน เฮ็ดบุญกฐิน ให้เจ้าของเองเนี่ย บ่ทันได้ตาย แจกข้าวให้เจ้าของก่อน สันติทัสสะ ปะราชาคจาติกา เทเสสุธัมมัง อนุกัมปิมังปราชัง ขออาราธนานิมนต์ครับผม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข ปุญญัสสะ อุจจโย ปุญญานิ ปะโรโลกัสมิง ปะติฏฐา โหนติ ปาณินัง ปุญญัง สุขัง กิวิทัสสัง ขยัมหิ ปุญญัง โจเรหิ ทูหรัง กะตะปุญโญ อุปยันทนันตติ ยัง ยัง เทวา วิปัสเสนติ สัพพะเม เตนะ รัพพะติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง แม้ปรินิพพานนานแล้ว พระองค์นั้นด้วยเศียรเกล้า ขอเจริญในศีลในธรรม จงบังเกิดมีแก่เจ้าภาพ พี่น้องบ้านเราที่ได้มาร่วมฟังธรรมในงานบุญ อุทิศส่วนกุศลให้แก่ผู้วายชนม์ในวันนี้โดยทั่วกันทุกท่านทุกคน ขอให้ท่านทั้งหลายได้นั่งตามสบาย นั่งขัดสมาธิ นั่งเก้าอี้ก็ได้เด้อ อยู่ในการสงบนะ เจริญสติ เจริญสมาธิไปนำ พิจารณาไปด้วย มีสติในลมหายใจเข้าออก ฟังด้วยดีย่อมได้ปัญญา ให้ได้เกิดบุญ เกิดกุศล บุญก็คือความอิ่มใจ ความสุขใจ กุศลก็คือความเข้าใจ ได้สติ ได้ปัญญาพร้อม เข้าใจในชีวิตจิตที่ทำ คำที่กล่าว เข้าใจในความจริง เฮามาฟังเอาความรู้ความจริง สิ่งไหนที่มันยังข้องยังคา สิ่งไหนที่มันยังยึดยังมั่น มันยังทุกข์ สิได้รู้ได้เข้าใจ สิได้นำไปปฏิบัติ มื้อนี้เฮามาร่วมบุญแก่ข้าวของผู้วายชนม์โยมแม่ ที่เพิ่นจากโลกนี้ไปแล้ว พวกเฮาก็สิจากโลกนี้ไปคือกันนะ บางครั้งบ่รู้ว่าลูกกับหลานไผสิไปก่อนไปหลังพ่อแม่ เมื่อวานนี้อาตมาไปบุญแจก ไปบุญกฐิน อำเภอท่าคันโท กาฬสินธุ์ ไปแสดงธรรมบุญกับบุญกฐิน โยมแม่ลำไพลาวทำบุญกฐินอุทิศให้เจ้าของ บ่ทันได้ตายเด้นี่ เป็นเจ้าภาพ แต่ว่าเฮ็ดบุญกฐินให้เจ้าของว่าซั่น มันแต่ ก็เลยว่า โอ้ย มันคือคักแท้ว่า เฮ็ดบุญแจกข้าว เฮ็ดบุญกฐินให้เจ้าของนะ ลาวก็มาเป็นผู้อาราธนาธรรมเจ้าภาพนะ เฮ็ดบุญแจกข้าว เฮ็ดบุญกฐินให้เจ้าของ บ่รอถ้าลูกถ้าหลาน ย้านมันบ่ถืกใจ จักเขาสิเฮ็ดหยังให้แหน่ จักสิเอาเหล้า จักสิฆ่างัวฆ่าควาย จักสิมามีหมอลำ มหรสพบัด บุญก็จักสิได้หน่อยได้หลายส่ำใดบัดนี้ คันมันเฮ็ดสิ่งพวกนั้นมานำบัด อาตมาก็เลย โอ้ย สาธุ ก็เลยไปเว้าเรื่องบุญกฐินให้เต็มที่เลยเมื่อวาน มื้อนี้อาจารย์รุดโทรมาแต่หลายมื้อ ก็ว่า โอ้ บุญกฐิน บุญแจกข้าวผู้ตาย พอดีว่างอยู่อาจารย์มื้อนี้ ก็เลยมาหาพี่น้องบ้านเรา รู้จักมักคุ้นกัน ญาติธรรม แต่มาเทศน์บ้านเรานี่ก็นับเทื่อบ่ได้แล้ว พวกพ่อบรรลุธรรมแล้วบ่ นั่งอยู่นี่ ฮะ พระตาศักดิ์ก็ว่าให้เว้าเรื่องเฮ็ดจั่งใดสิให้ได้บรรลุโสดาบัน นึกว่ายังบ่ทันได้บรรลุบ่ มันคาดันอยู่บ่ โสดาดันบ่ อยู่ดันหน้าดันหลังอยู่นี่บ่ เนี่ย มันรู้หลายโพดครับอาจารย์ เนาะ ความรู้หลายโพดนะ ความรู้ท่วมหัวเอาตัวบ่รอด เนี่ยเพิ่นว่า นั่นล่ะ วันนั้นบ่แขนพระบ่ได้นั่นน่ะ แขนพระบ่จั่งใดคือกินเหล้าซั่นเด้ ฮะ บ่เจ้ายก เจ้ายกขึ้นจั่งใด เจ้ามันบ่ข้ามหัวพระบ่ได้นี่ ยกข้าม อาตมาว่า มันเป็นเรื่องยาก ยาก โยมพ่อโยมแม่ ผู้ลางคนเว้าให้อาตมาฟังในโยม ว่าคันยามเจ้าแขนพระเจ้าไหนคือกินเหล้า คันยามผมกินเหล้าผมดึงออกก่อน ดึงออกย้านเหล้ามันขวมหัวเพิ่น เพิ่นว่า ดึงออกข้างๆ แล้วก็กินว่าซั่นล่ะ โอ้ย มันคือโพด คือโพด แต่ว่าซั่นน่ะ ย้านมันข้ามหัวเพิ่นเลยดึงออกข้างๆ บัดนี้พระก็บ่อยู่นำเพิ่นเนาะ บัดนี้พระจักหล่นเสียใส่บัดนี้ สมเด็จ ก็เลยว่า โอ้ย นี่ล่ะเนาะ มันก็บ่เข้าใจ เสร็จทุกรายว่าพระอาจารย์ มันบ่เข้าใจในเรื่องว่าเฮาเป็นชาวพุทธ ชาวพุทธเนี่ย ชาวพุทธจั่งใดสิเป็นผู้ที่เข้าใจในคำสอนพุทธเจ้า เนี่ย จั่งบุญแจกข้าวจั่งซี้ล่ะ หาลางเทื่อมันบ่แม่นบุญแจกข้าว มันบุญแจกเหล้า หาลางบ้าน คันบ้านบ่เข้าใจธรรมะ บ่มีครูบาอาจารย์คอยบอกคอยสอน แฮ่งตกไกลเด้โยมแม่ อันนี้พี่น้องบ้านเราเฮายังพอแบ่งเคิ่งอยู่นี่ ยังพอว่าแบ่งเคิ่งแบ่งสู้แบ่งรบอยู่ อันส่งพระมาก็ส่งลีๆ แน่อยู่เด้ ส่งอยากอาย ไป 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 ไล่ไปส่งขี้เหล้า อย่ามาหนา อยากอายเพิ่น ก็ยังพอฮู้จักอยู่เด้ หาลางเทื่อ แม่นบ่ มันเป็นเรื่องที่พวกเฮาสิต้องเข้าใจเรื่องพวกนี้ ดังนั้นโยมพ่อโยมแม่ผู้ตั้งใจ ให้ตั้งใจว่าเวลามันเหลือบ่หลายในซุมเฮา เวลาที่มันผ่านมา อายุเฮาปานนี้แล้ว เวลาที่มันสูญเสียไป บางทีการคิดย้อนคืนหลัง เวลาที่มันสูญเปล่า มันบ่ได้ประโยชน์นี่หลายหลาย หลายกว่าเวลาที่มันมีประโยชน์ ที่พวกเฮาสูญเสียไป แทนที่สิได้ประโยชน์หลาย กลับได้ประโยชน์น้อย เพราะเฮาเฮ็ดประโยชน์ ประโยชน์หยัง ประโยชน์ตน ประโยชน์โลกนี้ ประโยชน์โลกหน้า ประโยชน์อย่างยิ่งคือสิสามารถเฮ็ดให้เจ้าของพ้นทุกข์ เรื่องบุญ เรื่องกุศล เรื่องธรรมะ พวกเฮาสิบ่ค่อยสนใจเท่าใด ดังนั้น พวกเฮาสิต้อง อยากให้เข้าใจธรรมะเนี่ยต้องสนใจเด้ ต้องใส่ใจ ต้องตั้งใจพร้อม คือเฮาเฮ็ดหยังคันบ่สนใจ บ่ตั้งใจ บ่ใส่ใจ มันก็สิได้ อย่างเฮ็ดซาลาเปานี่คันบ่สนใจจะว่ามันสิเป็นอยู่บ่ แม่นบ่โยมแพร แต่ปั้นแต่บิดนี่ก็แต่ผู้ใดสิมาเรียน เฮาก็ยังหวงไง ยังซื้อสูตรกัน ซื้อหยังกันแม่นบ่ สิมาเรียนนำกัน ผู้อยากเรียนซาลาเปาก็ยังซื้อกัน นั่นน่ะ คันบ่ตั้งใจใส่ใจ มันก็เฮ็ดบ่ได้ เฮ็ดบ่ได้ เฮ็ดจั่งใดบัด เฮ็ดแล้วขายจั่งใดสิขายได้บัด แม่นบ่ ขี่ไปหาลางเทื่อ ห้วย เหลียวเห็นเขาไล่งัวไล่ควาย เออ ก็ยังว่ามันเขาสิเอิ้นซื้อซาลาเปา หูมันว่องคือหยังนี่ ขายซาลาเปา อาจารย์รุดว่า โอ้ย ได้ยินเสียงคนฮ้องบ่ได้ มันหาจอดรถ โอ้ ดีกันคนอื่น นะ ซื้อ เป็นจั่งซั้น อันนี้คือใส่ใจตั้งใจส่วนสิได้ หาเงินทางโลก ขยันส่ำใดส่อสิได้ เฮ็ดแต่เช้าฮอดค่ำ ผู้ลางคน โอ้ย ส่อสิได้เงินได้คำ อันขยันหา ส่อสิได้เงิน บัดนี้เฮาขยันเฮ็ดความดี ขยันนั่งสมาธิบ่ ขยันนั่งเดินจงกรมบ่ ขยันรักษาศีลบ่ ขยันให้ทานบ่ พอสิได้บรรลุธรรมบ่ อันเฮ็ดน้อยๆ บ่อยากได้หลายๆ มันก็บ่สมเหตุสมผลเด้ มันก็ต้องสมเหตุสมผลกันเด้ โยมพ่อโยมแม่ พวกเฮาสิต้องเฮ็ดให้มันสมเหตุสมผล ทุกสิ่งทุกอย่างมันต้องสมกันเด้ นะ เฮ็ดข้าวไฮ่หนึ่งอยากได้ข้าวเป็นพัน มันก็เป็นบ่ได้อะ แม่นบ่ล่ะ นั่นน่ะ คือเรื่องหมู่นี้พวกเฮาสิต้องเฮ็ดให้มันฮู้จักว่าสมธรรมะ หรือว่าเฮาสิเข้าใจธรรมะ มันก็ต้องมีเวลาให้คือกัน คันเวลามันบ่มี เฮาบ่อยากพ้นทุกข์ แต่ว่าหั้นบ่ฮู้จัก บ่อยากปฏิบัติธรรม บ่อยากนั่งสมาธิ บ่อยากฟังธรรม พิจารณาธรรม มันก็เป็นไปบ่ได้ นี่คือสิ่งที่พวกเฮาสิต้องเข้าใจ อันนั้นเรื่องเหล่านี้เป็นเรื่องที่เฮาพิสูจน์ได้ นั่นนะ เฮ็ดจั่งใดว่าเฮาสิเข้าใจธรรมะพุทธเจ้า ข้อยเฮ็ดจั่งใดสิเข้าใจความจริง เมื่อถึงเวลา ร่างกายจิตใจมันต้องแยกกันเด้ ร่างกายตาย จั่งโยมแม่เจ้าภาพเพิ่นตาย ผู้เป็นไวชน บัดนี้ จิตใจมันก็สิไปตามบุญตามบาป จิตสั่งสม เฮาเฮ็ดหยังไว้มันก็สิไปตามนั้น เฮ็ดบุญก็สิไปตามบุญ เฮ็ดบาปก็ต้องเป็นบาป คันเฮาสิไปนิพพานก็ต้องละโกรธ ละโลภ ละหลง ละอุปาทานให้เบิด อันสิไปนิพพาน คันยังละบ่ได้ก็สิเวียนว่ายตายเกิดอยู่นี่แหละ โยมพ่อโยมแม่ ก็เบิ่งว่าเฮาละได้บ่ ละได้บ่ ละความอุปาทานยึดมั่นถือมั่นได้บ่ ละความโกรธ ความโลภ ความหลง มีสติปัญญา บ่ไปยึดมั่นถือมั่น เข้าใจบ่ ซุมหมู่นี้จั่งซี้ ร่างกายนี่เชื่อบ่ว่าต้องตาย โยมพ่อโยมแม่ ตายไปแล้ว เอาไปหยังนำบ่ได้ เฮาก็พิจารณาเท่านั้น ของที่เฮาเห็นอยู่นี่ เห็นคนตายอยู่ซุมื้อ เห็นคนแก่ เห็นคนเจ็บอยู่ซุมื้อ ไปโรงพยาบาลนี่ เป็นการสอนธรรมะเฮาดีที่สุด อยู่โรงพยาบาล มีทั้งคนแก่ มีทั้งคนเกิด มีทั้งคนเจ็บ มีทั้งคนตาย อยู่โรงพยาบาล โยมพ่อโยมแม่ ได้สอนธรรมะเฮาดีที่สุด คันเฮาได้ออกไปพิจารณา เกิดก็อยู่หั่น แก่ก็อยู่หั่น เจ็บก็อยู่หั่น ตายก็อยู่หั่น ผู้เซาก็เซา ผู้ตายก็ตาย อยู่โรงพยาบาล เป็นการได้สอนธรรมะเฮาดีขนาด คันเฮาพิจารณาน้อมเข้ามาใส่ตัวเป็น โยมพ่อโยมแม่ สิ่งเหล่านี้แหละที่เป็นเรื่องใกล้ตัว แต่มันก็คือไกลตัว เพราะหยัง เพราะเฮาบ่คิดพิจารณา ก็นั่นว่ามันต่างกันอยู่หม่องนี้ หม่องคิดพิจารณากับบ่พิจารณา พวกเฮาบัดบ่ค่อยพิจารณา คิดเรื่องนี้ ความแก่เจ็บตาย ความพลัดพราก เพราะเฮาบ่ได้พิจารณาเรื่องนี้ เพราะเฮาคิดแต่เรื่องอยากเฮ็ดจั่งใดสิฮ่างสิมี เฮ็ดจั่งใดสิร่ำสิรวย เฮ็ดจั่งใดสิเฮ็ดการเฮ็ดงาน เฮ็ดจั่งใดสิจั่งใด ส่วนมากสิวุ่นกับอยู่เรื่องหมู่นี้เบิด เบิดเดือนเบิดปี แต่สิมาสนใจพิจารณาเรื่องความจริง บุญบาปแก่เจ็บตายนี่น้อยน้อย มื้อหนึ่งคืนหนึ่ง ขนาดว่าเช้าแลงก็ว่าน้อยๆ ก็ยังดีเด้เนี่ย แต่ว่ามาเช้าแลง ก็ยังพอสิได้ทรงโตไว้ แต่ยัง คันบ่เฮ็ดส่ำเช้าแลงก็ยังสิ อาตมาว่าก็จักสิอยู่โตจั่งซี้ จั่งซี้ เสมอโตยังบ่จักเลยอาจารย์ ซุมเฮาเฮ็ดเช้าแลงก็ได้ คันสิเฮ็ดให้มันเข้าถึงเข้าธรรม มันต้องใช้เวลาหลายพอสมควรเด้ ประพฤติปฏิบัติ บ่ได้ต่างกันกับเฮาเฮ็ดการงานทางโลก อยากได้เงินหลายก็ต้องเฮ็ดงานหลาย อยากขยันเฮ็ด ขยันหา รักษาไว้ หมู่นี้มันแม่นเบิด ปฏิบัติธรรมคือกันเด้ โยมพ่อโยมแม่ คันเฮาบ่ปฏิบัติต่อเนื่องสม่ำเสมอ บ่ได้ อินทรีย์บารมีของเฮามันสิแข็งกล้าได้ก็ต้องอาศัยความเพียร ความอดทน ฝึกฝน ออกพรรษาแล้ว ผู้ลางคนบ่ไปจำศีลซ้ำ บ้านเรานี่ก็คือกัน ถามอาจารย์โลดว่าออกพรรษามีผู้มาจำศีลบ่ บ่มีจักคนอาจารย์ อยากไปอยากวัดเลย นั่นบอก เอาแต่ยามเข้าพรรษา มันบ่ได้อยู่นำเข้านำออกเด้บุญนั่นนี่ รักษาศีลบ่แม่นสิรักษาในพรรษา รักษาได้เบิดซุมื้อ อย่างอาตมาบอกพี่น้องอยู่บ้าน อยู่วัดดอนคูน บอกว่าพวกเฮาบ่มีออกพรรษาของมัน แม่นสิออกพรรษาแล้วก็คือสมมุติซื่อๆ บ่ได้ออกจากศีลจากธรรม บ่ได้ออกจากรัตนตรัย มารักษาศีลคือเก่า วันพระพี่น้องก็มารักษาศีลคือเก่า ผู้ไปผู้มาคือเก่า เพราะเฮาบ่ได้ว่าออกพรรษา เฮาว่าบ่มีมื้อใดเป็นมื้อ บ่เป็นมื้อดีมื้อมงคล มื้อใดก็ดีเบิด เฮาเฮ็ดดี มื้อใดก็เป็นมื้อวันพระ คันเฮาเฮ็ด คันเฮาทำใจเป็นพระ อาตมาบอก จึงลงเนื้อลงตัวแล้ว 365 มื้อนี่ พี่น้องมาได้ซุมื้อ อยู่วัดดอนคู สาธุสมภาร สามารถที่สิมาได้ ปฏิบัติได้ สิอยู่จักมื้อก็ได้ 5 มื้อ 3 มื้อ 7 มื้อ เดือนหนึ่ง 3 เดือน 4 เดือน 7 เดือน ปีหนึ่งอยู่หั่น เขาเจ้าอยู่ได้ บ่มีข้อแม้ อาตมาว่าขอให้มีศรัทธาในพระพุทธพระธรรมพระสงฆ์ ขอให้มีศีลห้าศีลแปด แล้วก็เฮ็ดนำทำตามข้อวัตรปฏิบัติครูบาอาจารย์เท่านี้ บ่มีเงินก็มาอยู่ได้ บ่ได้เกี่ยวกับมีเงิน อาตมาบอกขอว่าให้มีศรัทธา ผู้บ่มีบ่ต้องย้าน ขอให้มีศรัทธา มานั่งสมาธิสวดมนต์แผ่บุญให้ผู้เพิ่นมี เพิ่นมากินมาทาน เพิ่นมาสนับสนุนเฮา ให้เพิ่นได้บุญนำเฮา อาตมาบอก ผู้เพิ่นมีเพิ่นจะมาสนับสนุนเฮาเอง สำคัญคือเฮามีสมบัติก็คือกายสมบัติ วจีสมบัติ มโนสมบัตินี่ เอาสมบัตินี้ ความได้เป็นมนุษย์นี่ เฮามาสวดมนต์ มานั่งสมาธิ มารักษาศีล อาตมาบอก ให้สบายใจ โยมพ่อโยมแม่อยู่นี่ ตายก็เผาให้ อาตมาบอก บ่ต้องห่วง บ่มีลูกมีเต้า บ่มีเงินมีทองก็ซ่าง ขอพระสงฆ์อยู่นี่เฮ็ดให้ เผาให้ฟรี คันลูกเต้าบ่มีเงินมีคำ เฮ็ดให้เผาแล้ว กระดูกก็บ่ต้องไปหาก่อธาตุก่อหยังยาก บ่เอาใส่กำแพง ลูกเต้าก็ฝังใส่เหง้าไม้เหง้าโพธิ์อยู่หั่นเรียบร้อย บ่มีอิหยังยาก อวยหน้าอวยหลังได้อยู่วัดอาตมาเฮ็ด บ่ได้เฮ็ดให้มันง่าย ตายแล้ว ตายมันบ่ได้มารับอิหยังนี่ เข้าปีนี้มันบ่ยาก อันซุมเพิ่นเฮ็ดหมู่นั้นมันศาสนาเบิด คนโบราณให้สอนเฮาทางอ้อม งานศพต่างๆ งานที่เฮ็ดให้เฮาเข้าใจในธรรมะเพิ่มขึ้น ปริศนา เฮ็ดให้เป็นปริศนาเบิด ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่พ้น เฮ็ดเป็นปริศนาเฮาเบิด อยากให้เฮารู้จัก ไปบ่กลับแม่นหยัง คือเวลาที่มันหมุนไป ไปมันบ่กลับ เงิน 100 ล้าน 1,000 ล้านก็ซื้อบ่ได้ โยมพ่อโยมแม่ มันไป มันหมุนไปละ สังขารมันก็เสื่อมไป นั่นก็คือพระพุทธเจ้า เพิ่นบ่มาเกิดอีกละ เพิ่นได้ฝึกจิตของเพิ่น จากความยึดมั่นถือมั่นในทั้งหลายทั้งปวง ความละว่าเป็นตัวตน ว่าเป็นตัวเฮาหมดละ ไปบ่กลับ หลับบ่ตื่น เปรียบเหมือนคนที่ลุ่มหลงในกามคุณทั้งหลาย หลับบ่ตื่น บ่ฮู้จักห้าจักสิบ จักบุญจักบาปหยัง เฮ็ดอำเภอไปตามใจเจ้าของ ให้ตามกิเลสเจ้าของ เจ้าของมักอันใดก็เฮ็ดไป ผิดถูกชั่วดี บ่ได้สน นี่ว่าหลับบ่ตื่น ฟื้นบ่มี ก็คือสังขารที่มันเสื่อมไป บ่สามารถที่ฟื้นคืนได้นะ ที่มันเสื่อมไปแล้วนี่ สิให้มันหนุ่มกลับคืนมาหนุ่มบ่ได้ คือร่างกาย หนีบ่พ้นก็คือความตาย แก่เจ็บตาย คือกฎแห่งกรรม เฮาหนีบ่พ้น พระพุทธเจ้า พระอรหันต์ ก็หนีบ่พ้นความแก่เจ็บตาย กรรมบุญบาป หนีบ่พ้น อาตมากับอาจารย์รุดกับหมู่พระอยู่นี่ ก็หนีบ่พ้นความแก่เจ็บตาย หนีบ่พ้นความตาย หนีบ่พ้นเรื่องกฎแห่งกรรม บุญก็ซ่าง บาปก็ซ่าง หนีบ่พ้น อันนี้สิ่งที่เรานี่พวกเฮาสิต้องเข้าใจเด้ การตายครั้งหนึ่งนี่เป็นการเรียนรู้ หรือพวกเฮานี่เป็นการเรียนรู้ว่า เทวทูตมาส่งข่าว ส่งข่าวว่า มื้อนี้เฮามางานศพเพิ่น มื้อหน้าเพิ่นก็สิมางานศพเฮา จั่งซี้นะ อย่างมื้อนี้เฮามางานศพบุญแจกข้าวแม่หนูคาน วัดชุนหราชเนาะ ชุนหราชครับผม วิชุนหราช อายุ 82 ปี อายุเพิ่นก็สมควร ถึงอายุขัยแล้ว คือมี มื้อหน้าเพิ่นก็สิมางานศพเฮาจั่งซี้ เฮาคิดบ่ว่ามื้อหนึ่งเฮาสิต้องเป็นจั่งซี้ ส่วนมากเฮาสิบ่ค่อยคิด อันนี้แหละคือขาด ก็เรียกว่าเฮาขาดโยนิโสมนสิการ ขาดการใคร่ครวญพิจารณาอยู่เนืองๆ สิ่งเหล่านี้แหละที่เฮาขาดนะ ขาดความพิจารณาอยู่เนืองๆ ทำไว้ในใจอยู่เนืองๆ ตัวนี้ บาดนี้คันรู้ว่าตัวนี้มันขาดแล้ว เอาใหม่เฮา เป็นหยังคือต้องพิจารณาเนืองๆ เพราะว่าให้จิตของเฮานี่มัน ให้มันรู้ ให้มันเข้าใจเรื่องเหล่านี้ ให้มันยอมรับเรื่องเหล่านี้ให้ได้ ธรรมะก็อยู่หม่องนี้เด้ อยู่หม่องนี้ อยู่หม่องความจริงเนี่ยนะ มันหนีบ่พ้น เฮ็ดจั่งใดบัด สี่คนหาม สามคนแห่ หนึ่งคนนั่งแค สองคนพาไป ปริศนาเพิ่นเฮ็ดไว้ สี่คนหามก็ธาตุสี่ ดินน้ำไฟลมเฮานี่ สามคนแห่ก็บ่เที่ยง เป็นทุกข์ เป็นอนัตตา แห่นำเฮาอยู่นี่ หนึ่งคนนั่งแคก็จิตวิญญาณ จิตใจนี่ สองคนพาไป บุญกับบาป บุญพาไป บาปพาไป จิตดวงนี้มันก็สิถือเอาบุญเอาบาป ไปเปลี่ยนภพเปลี่ยนชาติใหม่นี่ โยมแม่หนูคาน คันลาวบ่ทันได้เบิดอุปาทานเบิดกิเลส ลาวก็สิไปตามบุญตามบาปของลาว หน้าที่พวกลูกเต้าลูกหลานก็มาทำบุญให้ อุทิศส่วนกุศลให้ เป็นความดีงาม แสดงออกถึงความกตัญญู รู้บุญรู้คุณ ผู้เป็นลูกเป็นเต้า เป็นพี่เป็นน้อง ก็สิฮู้จักว่านี่คือเป็นหน้าที่ เมื่อพ่อแม่ตายจาก พวกเฮาก็สิต้องทำบุญอุทิศให้เพิ่น เป็นข้อหน้าที่ของลูกที่เฮ็ด เพิ่นเลี้ยงมาเลี้ยง เพิ่นตอบธำรง ทำกิจของธรรม ดำรงวงศ์ตระกูล ประพฤติควรได้รับมรดก หน้าที่ของลูก เมื่อท่านจากโลกนี้ไป ทำบุญอุทิศให้ท่าน นี่คือหน้าที่ของพวกเฮา สิต้องเฮ็ด รู้บุญรู้คุณเพิ่น แล้วก็สิได้เรียนรู้ความจริง ได้ทำบุญพร้อม ได้เห็นว่านี่คือจริง สัจธรรม จากที่เคยอยู่นำกัน เคยเว้านัวหัวม่วน กินข้าวนำกัน นั่งเว้ากัน เดี๋ยวนี้ไปแล้ว จากโลกนี้ไปแล้ว เหลือแต่กระดูก เหลือแต่รูป เหลือแต่ความดี เหลือแต่เคยรู้ เคยอยู่นำกัน นี่พระพุทธเจ้าว่าเกิดแล้วดับไป มีแล้วหายไป นี่สังขารเฮา พวกเฮาพิจารณาบ่ว่าเกิดแล้วดับไป มีแล้วหายไป สังขารคือร่างกายจิตใจและรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันไม่เที่ยง เกิดแล้วดับไป มีแล้วหายไป สังขารคือร่างกายจิตใจและรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันเป็นทุกข์ทนยาก เพราะเกิดขึ้นแล้วแก่เจ็บตายไป สังขารคือร่างกายจิตใจและรูปธรรมนามธรรมทั้งหมดทั้งสิ้น มันไม่ควรถือว่าเรา ว่าของเรา ว่าตัว ว่าตน ว่าของเรา บ่ให้ว่าเป็นตัวเป็นตนของเฮา พระพุทธเจ้าบอก แต่พวกเฮาบัดตัดตัวนี้บ่ได้ ละตรงนี้บ่ได้ คันสิละตรงนี้ได้ก็ต้องใช้ความเพียร นั่งสมาธิ เดินจงกรม ฟังธรรม รักษาศีลอยู่เนืองๆ เด้ อันสังโยชน์สามตัวเนี่ย อันที่เฮามันบ่ได้เป็นพระโสดาบันอยู่นี่ก็ย้อนตัวนี้แหละ ตัวละตัวตนนี่ ตัวสักกายะ คนสิละได้แสดงว่าคนนั้นมีบุญบารมีมากสมควรเด้ หลวงพ่อยังแม่ ฟังเราดูออกแล้วก็ตัวที่มันสำคัญคือตัวจิต เฮาที่ใคร่ครวญเรื่องเหล่านี้อยู่บ่อยๆ ความไม่เที่ยง เป็นทุกข์ เป็นอนัตตาบ่อยๆ ความพิจารณาความแก่เจ็บตายอยู่เนืองๆ มันค่อยสิละตัวนี้ได้ คันลำพังสิอยู่ซื่อๆ บ่คิด คิดแต่เรื่องทางโลก มันจ้างก็ละตัวนี้บ่ได้ ต้องใส่ใจ ตั้งใจ เอาใจใส่เรื่องเหล่านี้พอสมควร รักษาศีลห้าให้ดีๆ มีศรัทธาในพระพุทธ พระธรรม พระสงฆ์ เคารพในคุณพระพุทธพระธรรมพระสงฆ์ ศรัทธาบ่หวั่นไหว รักษาศีลห้าปกติ แล้วก็บ่ลืมความตาย พิจารณา บ่ลืมความตาย ก็คือความจริงมันเป็นจั่งซั้น ความตายนี่ตายแน่นอน พระโสดาบันนี่สิบ่ลืมความตาย จะเห็นว่าร่างกายนี่ตายแน่นอน โยมพ่อโยมแม่ก็ต้องอยากเป็นพระโสดาบัน ก็ต้องละ ต้องมาพิจารณาว่าร่างกายนี้ ต้องว่าร่างกายนี้ตายแน่นอน ร่างกายนี้ไม่เที่ยง ร่างกายนี้บังคับไม่ได้ บังคับบ่ให้แก่ บ่ให้เจ็บ บ่ให้ตายบ่ได้ ต้องเอาใจใส่ ยืนเดินนั่งนอนทุกอิริยาบถ มีสติพิจารณาอยู่เนืองๆ คำว่าเนืองๆ หรือดูๆ ซ้ำๆ บ่อยๆ มื้อหนึ่ง อินทรีย์บารมีเฮาได้เพียรมาหลายวันหลายเดือนหลายปีเขา มันสิสุกงอม โยมพ่อโยมแม่ ผู้ลางคนส่วนได้บรรลุโสดาบันเนี่ย ใช้เวลาหลายหลาย หลายปีหลายชาติ ส่วนสิมาเกิดร่วมพระพุทธเจ้า มาฟังธรรมต่อหน้านี่ แฮ่งบุญหลาย พวกเหล่าพระภิกษุสงฆ์อุบาสกอุบาสิกาเหล่านั้น ที่ได้ฟังธรรมต่อหน้าพระพุทธเจ้า แสดงว่าได้ทำบุญมาหลาย ได้บรรลุโสดาบัน บาดนี้ซุมพวกเฮาบัดบุญบ่หลาย ส่ำเกิดทันพระพุทธเจ้ายังมีพระชนม์อยู่ แต่ก็ยังมีบุญ จั่งพวกเฮาเนี่ย โยมยังพระสงฆ์ ยังมีบุญว่าได้เห็นธรรมวินัยของพระพุทธเจ้า ได้เห็นพระสงฆ์สืบทอดกันมารุ่นต่อรุ่นจนมาถึงพวกเฮานี่ ยังฮู้จักสวดมนต์ไหว้พระ ยังฮู้จักศรัทธาในพระพุทธพระธรรมพระสงฆ์ ยังเชื่อในบุญในบาป นี่คือมรดกตกทอดที่พ่อแม่ครูบาอาจารย์ ที่ปู่ย่าพาเฮาสืบกันมาอยู่ซุ ปลูกฝัง แม่นสิท่วมและแล้งขาดแว้งบ่สมบูรณ์ ประเพณีทำบุญพ่อแม่เฮาบ่เคยถิ่ม เอาความดีเป็นลิ่มสลักใจไว้คงที่ สามัคคียึดไว้บ่ให้ได้ถือฮีตคอง ทุกข์ยากฮ้ายพอได้แบ่งกันกิน คนเฮามีศีลธรรมอยู่นำกันได้ คนบ้านพี่หนี้บ้านน้องปองดองฮักแกน ถึงยามทุกข์ยากแค้นวานเอิ้นซ่อยกัน ยามเจ็บเป็นก็เพิ่งพากันได้ ยามเมื่อมรณาม้วยซ่วยกันเมี้ยนข้าว คนอีสานว่า สงซ่อยสงจูบให้สะกาให้ส่งถึงแน่ทอน ความงดงามของวัฒนธรรมประเพณีที่ดีงาม ที่มันกลมกลืนสอดคล้องกับหลักธรรมคำสอนพุทธเจ้า แม่นสิทุกข์ยากฮ้ายเขินขาดแล้งฮ้าย เนี่ย เพิ่นบอกว่า บ่หอนลืมศีลธรรมเพียรพร่ำรักษาไว้ ว่า เนี่ย บ่ลืม ทุกข์ยากฮ้ายปานใดก็สิบ่ลืมศีลลืมธรรม มีข้าวใส่บาตรส่ำหน่วยไข่ มีแจ่ว มีพริก เอาไปอยู่จั่งซั้นน่ะ โยมพ่อโยมแม่เฮา คือบ่ลืมศีลธรรม ทำเพียรรักษาไว้นะ สิทุกข์สิยากก็ซ่าง มีความงดงาม ความกลมกลืน ความศรัทธาในพระรัตนตรัย บาดนี้เฮาสิให้มันดีขึ้นไป สิให้มันเข้าใจในธรรม มันก็ต้องปฏิบัติธรรม ศึกษาธรรม ฟังธรรมพอสมควรเด้ ก่อนสิไปบรรลุธรรมเป็นพระโสดาบัน โยมพ่อโยมแม่ พวกเฮาคือกัน เฮามีมั่นคงบ่บัด ในพระรัตนตรัย ศรัทธา ออกพรรษาสิมาจำศีลบ่ ยาก คันบ่ได้มาจำศีลอยู่วัดก็เอาอยู่บ้าน เอาอยู่บ้านเฮานั่นล่ะ ศีลห้าศีลแปดก็ลองเบิ่ง โอ้ย ผู้ข้า คันมีโอกาสดีที่สุดก็คือไปวัด พอไปวัดเนี่ยมันสิสลัด สิสลัดความห่วง ความสะดวกสบายได้หลายอย่าง มาอยู่ถือศีลแปดในมื้อวันพระ ศีลห้าวันธรรมดาจั่งซี้ เฮ็ดจั่งซี้ลองเบิ่งดู ลองออกพรรษา แฮ่งเข้ามาแล้วแฮ่งต้องแฮ่งปลงแฮ่งวางภาระ สิไปแล่นนำงัวนำควายอยู่หั่นก็ โอ้ย มื้อยังบ่ฮู้จักว่าเจ้าของสิตายมื้อใด ยังบ่ฮู้ ยังเฒ่ายังโตเท่าใด แฮ่งมีแต่บ่วง ฮัดเข้าฮัดเข้าอยู่ จักสิไปจั่งใดบัดนี้ ยังบ่ทันได้ฮู้ว่าสังขารมันเสื่อมแล้ว 60 70 แล้ว ค่อนแล้วเด้ อยู่ใกล้ฝั่งนั่งใกล้ห้วย ใกล้สิอวยก็ลงหลุมแล้วเด้ โยมแม่ สิมาห่วง สิมายึดติด สิมาอิหยัง ควรที่สิหาเวลาปฏิบัติธรรม นั่งสมาธิจำศีล ไผสิว่าจั่งใดก็อย่า ไผสิว่าเฮาขี้คร้านก็อย่า ตายไปแล้ว มีไผไปนำได้ดอก อันซุมว่าขยันเฮ็ดเงิน หาแต่พออยู่พอกิน พอได้ซ่อยเหลือผู้อื่นส่ำใดเฮาก็พอ เพราะมันบ่เอาไปนำบ่ได้ เนี่ย พวกเฮาต้อง สิ่งที่มันสิเอาไปนำบ่ได้ก็คือนี่ บุญกุศล รักษาศีลนั่งสมาธินี่เป็นอริยทรัพย์ สิติดตามเฮาไปตลอด โยมพ่อโยมแม่ แต่เฮาบัดบ่อยากเฮ็ดบุญที่ติดตามไป บุญที่มันสิติดตามเฮาไปข้ามภพข้ามชาติคือบุญกุศล อันทรัพย์สมบัติสิมีน้อยมีหลายปานใดก็ซ่าง แม้แต่ชาตินี้ก็ไปนำบ่ได้ แต่บุญกุศลนี่ติดตามเฮาไปทุกภพทุกชาติ เฮาบัดบ่อยากเฮ็ดบุญกุศล นั่งสมาธิ สวดมนต์ รักษาศีล บ่ต้องเสียเงิน อยู่บ้านเฮาเฮ็ดติล่ะ ก่อนนอนตื่นนอนก็เฮ็ด เฮ็ดอิหยังก็อย่าผิดศีลห้า บอกได้ก็บอก บอกบ่ได้เฮาก็ต้องวางเฉยพร้อม เอาตัวเฮาซะก่อน อย่าไปเอาผู้อื่น ผู้อื่นก็มันบ่สามารถที่สิซ่อยกันได้เท่าที่ควร โยมพ่อโยมแม่ ซ่อยกันไปบ่ได้เด้ ไปแทนกันบ่ได้นี่ สิไปแทนกันบ่ได้เด้ นรกสวรรค์นิพพาน โอ้ย เจ้าไปแทนข้อยแล้วเด้อ ข้อยบ่ไปแล้ว บ่ได้ โยมพ่อโยมแม่ ไปแทนกันบ่ได้ ผัวก็ไปแทนเมีย เมียก็ไปแทนผัวบ่ได้ มันตัวไผตัวมันดีๆ บัดตายมาแล้ว ไปนรกก็แทนกันบ่ได้ ไปสวรรค์ก็แทน ไปนิพพานก็แทนบ่ได้ ไปนรกก็คือจิตมันตั้งไว้ผิด เป็นผู้มีมิจฉาทิฏฐิ คิดผิด พูดผิด ทำผิด ผิดศีลผิดธรรม นี่ทางสิไปอบายภูมิ ไปนรก ไปสวรรค์คือทาง คือจิตใจที่มันตั้งไว้ถูก มีทาน มีศีล มีภาวนา นี่ตั้งใจไว้ถูก นี่คือสิทางไปสวรรค์ อันสิไปนิพพานก็จิตตั้งไว้กับธรรมะ ธรรมะมีหยังที่พระเจ้าตรัสไว้นั่นแม่นธรรมะเบิด สติ สมาธิ ปัญญา เมตตา หมู่นี้แม่นเบิด ปล่อยวาง จิตต้องตั้งไว้กับธรรมะ ต้องทำใจให้ว่าง ให้ว่าง บ่ให้ยึดมั่นถือมั่น ให้เข้าใจในกองสังขาร ว่าสังขารนี่ และรูปธรรมนามธรรมทั้งหมดทั้งสิ้นนี่ มันไม่เที่ยง เป็นทุกข์ เป็นอนัตตา ไม่ควรเข้าว่าถือว่าเรา ว่าของเรา ว่าตัว ว่าตนของเรา เฮามาพิจารณาเนืองๆ ได้บ่ ตัวสักกายะตัวนี้นี่ ตัวถือว่าเป็นตัวเราของเรานี่ เป็นด่านใหญ่ที่สุดที่เฮาเจาะบ่ได้ คันเจาะได้ก็ เจาะตัวนี้ได้ก็เป็นพระอริยบุคคลเบื้องต้น เป็นพระโสดาบัน ตัวสักกายะ ตัวว่าถือตัวถือตนนะ พวกเฮาสิต้องมาพิจารณาว่าร่างกายนี้ต้องตายแน่นอน ร่างกายนี้ไม่เที่ยง ร่างกายนี้ไม่เป็นอนัตตา ร่างกายนี้บังคับบัญชาไม่ได้ เกิดมาแล้วแนวบ่อยากได้ก็คือแก่เจ็บตาย ของแถม ความแก่ก็ซ่อนอยู่ในความหนุ่มสาว พุทธเจ้าว่า ความเจ็บไข้ก็ซ่อนอยู่ในความไม่มีโรค ความตายก็ซ่อนอยู่ในชีวิตของเรา พวกเฮานั่งอยู่นี่ ความแก่ซ่อนอยู่นี่ ความเจ็บก็ซ่อนอยู่นี่ ความตายก็ซ่อนอยู่ในนี้เรา รอเวลาที่จะถึงคราว คราวเวลาของแม่หนูคานวิชุลราช ถึงคราวเราเด้อ นั่งอยู่นี่มัน ผู้ใดสิเป็นคราวที่ต่อไป อาจารย์รุดบอก เนาะ พ่อใหญ่ศักดิ์ พ่อเมินบอก ถึงคราวเราบอก ฮะ ใกล้แล้ว ใกล้แล้ว มีแต่ผู้วัยชราแล้ว ปัจฉิมวัยแล้ว วัยสุดท้ายแล้วบัด ยังสิมาห่วงหน้าห่วงหลังอยู่เนาะ ว้าย บ่ไปไสแล้ว มีแต่สิมาดันหน้าดันหลังอยู่ บ่แม่นโสดาบันแล้ว มายึดมามั่น มาปรุงมาแต่งมาแบกมาอยู่หั่นแล้ว ผู้ใดเฮ็ดหยังก็บ่ถืกใจอยู่หั่นล่ะ บ่ปล่อยบ่วาง มันบ่แล้ว มันบ่ได้เป็นโสดาบัน ต้องรู้ อย่าไปสนใจผู้อื่น ดีก็ซ่าง ชั่วก็ซ่าง บ่ว่าลูกว่าผัวเมีย บอกได้ก็บอก บ่ได้ต้องปล่อยวาง ผู้เป็นพระโสดาบันนี่ต้องปล่อยวางได้เด้ ต้องปล่อยวางพอสมควร เพราะว่าร่างกายนี่ตายแน่นอน พระเจ้าบ่ลืมความตาย พระโสดาบัน เพิ่นบ่ได้คิดว่าร่างกายนี่เป็นของเพิ่น มีแต่อาศัยชั่วคราว ส่ำบ้านเช่า เฮาเช่าอยู่เท่านั้น เนี่ย โยมแม่หนูคานนี่เช่าได้ 82 ปี มันก็ใช้งานบ่ได้ละ เห็นบ่ ผู้ลางคนลูกหลานเขาเช่ามาแค่ 10 กว่าปี 20 ปี ผู้ลางคนโดนอุบัติเหตุตาย ขี่รถมอเตอร์ไซค์ตำเสาไฟฟ้าตาย ลูกหลานเนาะ 10 กว่าปีก็ตาย ผู้ลางคน เห็นบ่ เห็นบ่ มันกรรมที่มันเฮ็ดมา มันมาตัดรอน มันบ่คือกัน เนี่ย เรื่องกฎแห่งกรรมมันละเอียด เฮาบ่สามารถที่สิไปวินิจฉัยว่าผู้นี้เฮ็ดกรรมอันนี้มันได้รับผลจั่งซี้ เฮาบ่รู้ แต่ว่าให้เชื่อว่าบ่มีบังเอิญ ในโลกนี่ อิหยังที่เจอกับเฮาให้จำไว้เลยว่าบ่มีบังเอิญ อย่าไปโทษผู้นั้นผู้นี้ อย่าไปโทษนำลูก ไปโทษนำเมีย อย่าไปโทษนำผัว ไปโทษนำพี่นำน้อง โอ้ย ซะแม่นกูได้เมียบ่ดี โอ้ย ซะแม่นกูได้ผัวบ่ดี โอ้ย ซะแม่นกูได้ลูกบ่ดี อย่าไปโทษ คันเจ้าของดีบ่ได้มาเกิดนำซุมื้อนี้ แม่นบ่ นี่ ต้องมาโทษเจ้าของเนี่ย บ่เคยโทษเจ้าของเด้ โทษแต่ผู้อื่น เนี่ย ส่วนมากเฮาโทษแต่เรื่องคนอื่น แต่สำหรับพุทธเจ้า เพิ่นบอกว่าให้มาเบิ่งเจ้าของ ธรรมะเนี่ยบ่ได้เบิ่งผู้อื่นเด้ เบิ่งเจ้าของ เบิ่งกาย เบิ่งใจ เบิ่งบุญ เบิ่งบาป เบิ่งความรู้สึกเจ้าของ เบิ่งตรงนี้ เนี่ย ผู้ใดเบิ่งเจ้าของหลายเท่าใด ผู้นั้นก็มีโอกาสได้บรรลุธรรม นะ นั่นน่ะ พวกเฮาต้องเข้าใจตรงนี้เด้ โยมพ่อโยมแม่ เอา ผู้เป็นพระโสดาบันเพิ่นละสังโยชน์สามได้ ที่กล่าวมาอันหนึ่งคือสักกายทิฏฐิ ละว่าเป็นตัวเราของเรา ว่าร่างกายนี้ไม่เที่ยง ร่างกายนี้ตายแน่นอน ร่างกายนี้ไม่ใช่เรา ไม่ใช่ของเรา บังคับบัญชาไม่ได้ อันนี้เพิ่นละได้ พระโสดาบัน ไว้ในใจตลอด ความลังเลสงสัยวิจิกิจฉา ในคุณพระพุทธเจ้า พระธรรม พระสงฆ์ ในบาปในบุญบ่มี พระโสดาบันเนี่ยสิมีความเชื่อเรื่องกฎแห่งกรรม 100 เปอร์เซ็นต์ บ่ได้ตีโพยตีพายโทษเรื่องนั้นเรื่องนี้ แม่นเขาด่า ย่างไปเขาด่าอยู่ซื่อเลย ก็ไม่ได้คิดว่าไม่ใช่เป็นกรรม ไม่ใช่ว่าอะไร เป็นกรรม แต่ไม่รู้ว่ากรรมชาติไหน แต่ว่าเฮาสิโทษผู้อื่นได้บ่ ปาดโธ่ กูก็บ่ได้เฮ็ดหยัง มึงก็มาด่ากู แต่อาจไม่ได้ใช่กรรมชาตินี้ แต่อาจจะเป็นกรรมชาติก่อน เฮาเคยด่าเขา เพราะกฎแห่งกรรมนี่เป็นธรรมดา ธรรมชาติที่ให้ความยุติธรรมกับทุกๆคน ชาตินี้เฮาบ่ได้ด่าเขา แต่ชาติก่อนเฮาเคยด่าเขา เขาเลยมาเอาแทน ชาตินี้เฮาบ่เคยฆ่าเขา แต่ชาติหน้าเฮาเคยฆ่าเขา หลวงพ่อใหญ่ว่า ใหญ่สมภพ เว้าเรื่องกฎแห่งกรรมเรื่องหนึ่ง พ่อใหญ่หนึ่งลาวนั่งจักตอกอยู่เฮือน อยู่เถียง อยู่ตารางเฮือน อยู่เตียง จักตอกอยู่ เด็กน้อยประมาณ ป.5 ป.6 กลับมาจากโรงเรียน มาเห็นพ่อใหญ่นั่งจักตอก แล้วมันจับค้อนเมาะหัวพ่อใหญ่นั่น ไทบ้านไทหยัง เอาบักเอ้ย มึงไปตีพ่อใหญ่จังเลย มึงนี่ มึงได้ มันฆ่าข้อย ว่าซั่นว่า เด็กน้อยเพิ่น ฆ่าจังได๋ มัน 10 กว่าปี มันฆ่าข้อยอยู่หัวนา เพิ่นว่า พ่อใหญ่นั่นก็เลยว่า เจ้าแต่กี้ 10 กว่าปี เจ้าเฮ็ดหยัง เจ้า ข้อยมีควายเถิกตัวหนึ่ง ลาวว่า ไถนา บัดหมู่อยู่ข้างนา บัดเจ้า ไถแล้วเท่าเจ้าขานะ สิตกโพดน่ะนะ นั่นน่ะ ขี้อยู่หั่น ขี้อยู่หัวนาหั่นน่ะ ขี้ควาย มันฆ่าข้อย ว่าซั่นว่า ถามพ่อใหญ่นั่น แม่นแล้ว แม่นอีหลี เพิ่นนี่ เพิ่นเด็กน้อย มันแต่กี้มันเป็นควาย ไถนามันเนี่ย บาดนี้พ่อใหญ่นี่ว่าหมู่มาก็ โอ้ย ไถแล้วฟ้าวแล้วแต่เว้ย ตกโพดว่า อยากลาบเนื้อว่า ฆ่าควายเถิกเจ้าของ เพิ่นนั่นควายเถิกก็มาเกิดเป็นเด็กน้อย มันจื่อชาติใด เห็นบ่ โยมพ่อโยมแม่ ไอ้กฎแห่งกรรม มันบ่มีบังเอิญ ตามข้ามภพข้ามชาติ จองเวรจองกรรมกันมา จั่งว่าดีที่สุดพวกเฮา อย่าไปสร้างบาปสร้างกรรม รักษาศีลห้าดีๆ คือการป้องกันเจ้ากรรมนายเวรได้ดีที่สุด เพราะหยัง เพราะเฮาบ่ไปฆ่าเขา เขาก็บ่ฆ่า อันที่เฮาเฮ็ดเขาน่ะ เขามาเฮ็ดคืน ห่าลางเทื่อเจ้ากรรมนายเวร มันสิมาในรูปแบบโรคภัยไข้เจ็บก็ได้ มาแบบตัดรอนแบบอุบัติเหตุตายกันซี้ก็ได้ พี่น้องอุดรขี่รถไปเอามาเอาบุญกฐินวัดธรรมกาย รถตู้หนึ่ง ในเบิ่งข่าวมื้อนี้ อุบัติเหตุตายหนึ่งศพ เจ็บอีก 10 โชเฟอร์หลับใน ไปเอาบุญนี่น่ะ ฮอดว่างเด้ โยมพ่อโยมแม่ มันบ่แม่นธรรมดาเด้ เจ้ากรรมนายเวรเขาสิมาเอา ยุติธรรมกับสู่คน อิหยังเกิดขึ้น เฮาได้ยินข่าว ได้ยินก็ซ่าง เฮาเห็นว่า ทุกสิ่งทุกอย่างบ่มีบังเอิญในโลกนี้ จื่อไว้โลด คำสอนพระพุทธเจ้าเรื่องกฎแห่งกรรมเนี่ยไม่มีบังเอิญ ยุติธรรมกับทุกคน ฉะนั้นอิหยังเกิดขึ้นกับเฮานี่ ให้โยมพ่อโยมแม่ตั้งสติให้ดีๆ กฎแห่งกรรมเนี่ยเขาทำงานอยู่ทุกวินาทีเด้ ทุกวินาที ทุกนาที ที่สิให้ผลดลบันดาลให้เฮาตลอด ขอเพียงว่าเฮาเข้าใจแล้วตั้งใจ สร้างความดีบุญปัจจุบันให้ได้หลาย กรรมปัจจุบันเนี่ยมันสิแก้กรรมในอดีตได้ดี หาลางเทื่อกรรมปัจจุบันหลายๆ กรรมในอดีตนำบ่ทัน ดีบ่ดีก็ซอยเป็นอโหสิกรรม เพราะกรรมปัจจุบันเฮาทำหลายเด้ เฮ็ดอยู่ซุมื้อ เอา รักษาศีลซุมื้อ นั่งสมาธิซุมื้อ สวดมนต์ซุมื้อ เจ้ากรรมนายเวรสิมายามใด แผ่ให้เขา พอสิมาหามื้อนี้ก็แผ่ให้เขา พอสิมาหาเฮามื้อนี้ก็แผ่ให้เขา เอา นั่งสมาธิแผ่เมตตา เอาไปเอามาเขาก็เป็นอโหสิกรรมให้เฮา เพราะเฮาเฮ็ดอยู่ซุมื้อ อันนี้ยัง มื้อเลขใกล้เลขออกค่อยสวดมนต์นั่งสมาธิ ผู้ลางคนว่า เอ้ย สวดมนต์ถ้าให้เห็น ถ้าฝันเนี่ยอยากฝัน คุ้มอยากฝันเด้อ กันใกล้มื้อสิออก ผู้ลางคนว่า บ่แม่นเบิดซุคนดอก สวดมนต์ก็สวดหลายหลาย กินบัญชร ธรรมจักร กรณีอีหยังพหุงไงเนาะ ให้ฝันชิวเนาะ อันนั้นมันคือเป็นเรื่องที่พวกเฮาสิต้องเข้าใจ คันเฮาเฮ็ดจั่งซี้แล้ว เจ้ากรรมนายเวรเขาสิอโหสิกรรมให้เฮา เนี่ย ละวิจิกิจฉา บ่ลังเลสงสัยนี่ บ่มีความสงสัยแล้วในบุญในบาป ในพระพุทธพระธรรมพระสงฆ์ คือพระโสดาบัน ตรงนี้เพิ่นละได้ พวกเฮาเบิ่งดูบัดนี้ เฮาละบ่ เฮาลังเลสงสัยเรื่องบุญเรื่องบาปบ่ บ่ได้เชื่อหยัง เชื่อกฎแห่งกรรม เชื่อคำสอนพระพุทธเจ้านี่ ผู้เป็นพระโสดาบัน สิบ่ไปเชื่อหมอดูหมอทรง เรื่องไสยศาสตร์ เครื่องรางของขลัง ตรงนี้เป็นเครื่องวัดคุณธรรมเด้ โยมพ่อโยมแม่ แต่เฮาบ่ได้ลบหลู่ แต่ว่าเฮาเป็นเรื่องที่เฮาบ่ได้ไปถือเอาตัวนั้นเป็นสรณะ มันบ่แม่นเป็นไปเพื่อดับทุกข์พ้นทุกข์ นี่ต้องละตัวนี้ ความลังเลสงสัย แล้วก็สีลัพพตปรามาส บ่ลูบคลำในศีล ในพจน์ ในข้อวัตรปฏิบัติ คือเชื่อแล้วก็ปฏิบัติรักษาศีลก็เพื่อที่จะให้เจ้าของบริสุทธิ์ บ่มีกรรมมีเวร ศีลห้าศีลแปด บ่ไปสงสัย บ่ไปลูบคลำในศีล สิไปรักษาศีลให้คนย้องคนว่าเจ้าของเก่งกว่าผู้อื่น ดีกว่าผู้อื่น บ่แม่น บ่ให้ไปศักดิ์สิทธิ์ปาฏิหาริย์ บ่แม่น มีแต่รักษาศีลเพื่อให้กายวาจาใจเราบริสุทธิ์ เฮาก็มาตรวจคุณสมบัติ โยมพ่อโยมแม่พวกเฮานี่ แล้วก็พยากรณ์ตนเองให้ด้วยตนเอง บ่ต้องให้ผู้ใดมาถ่าพยากรณ์ เพราะว่ามันบ่มีพระพุทธเจ้าแล้ว พระพุทธเจ้าพระยังพระชนม์อยู่ เพิ่นก็ยังว่าบุคคลนั้นคนนี้เป็นพระโสดา เป็นสกิทา เพราะเพิ่นมีพยาน แต่เดี๋ยวนี้เพิ่นบ่มีแล้ว สิไปหาผู้ใด หาครูบาอาจารย์ มันก็บ่แม่นทาง พุทธเจ้าเพิ่นห้าม อย่างเหล่านี้ ให้เราดูตนเอง ดูดวงเจ้าของนะ ดวงจิตดวงใจ มีอยู่บ่ ศรัทธาในพระพุทธพระธรรม มีอยู่บ่ ศีล มีอยู่บ่ จาคะ มีอยู่บ่ สุตตะ มีอยู่บ่ ปัญญา ธรรมเหล่านี้เป็นธรรมที่จะเป็นธรรมะหมอดู ส่องเบิ่งดวงจิตดวงใจ ตรวจเบิ่งดวงเจ้าของนี่ นี่เป็นธรรมที่จะทำให้เราได้พยากรณ์ตนเองได้โดยตนเองด้วย ถ้ามีอันนี้ มีศรัทธาในพระพุทธพระธรรมพระสงฆ์ บ่งอนแง่นคลอนแคลน มีศีลเป็นปกติ ศีลห้าเป็นปกติ ศีลแปดในวันพระนี่สิ มีจาคะปราศจากความตระหนี่ พอใจที่สิให้ บ่มีขี้ตระหนี่ ทุกข์ยากปานใด มีเงิน 5 บาท 10 บาทก็ให้ได้ คันเป็นโสดาบัน บ่มีความตระหนี่ เชื่อในผลทานตัวนี้ แล้วก็มีความ มีสุตตะ เป็นคน เป็นผู้มีความพอใจได้ยินได้ฟัง หลักธรรมคำสอนในทางพุทธศาสนามาก เป็นผู้สนใจในธรรม สุตตะทรงจำธรรมได้หลาย เอาแล้วก็มีปัญญา ปัญญาตรงนี้บ่ต้องจบด็อกเตอร์ บ่ต้องจบปริญญา ปัญญาในทางธรรมคือเห็นร่างกายนี้ไม่เที่ยง เป็นทุกข์เป็นตาย เห็นร่างกายนี้เกิดขึ้นแล้วเสื่อมเป็นธรรมดา นี่ ปัญญาพระโสดาบันเห็นว่าร่างกายนี้เกิดขึ้นแล้วก็เสื่อมเป็นธรรมดา เห็นร่างกายนี้เกิดแล้วต้องตาย แล้วก็เห็นว่าไม่มีอะไรเป็นของของใคร จะมียศ มีลาภ มีสักการะ มีชื่อเสียงอะไร เหล่านั้นก็เอาไปไม่ได้ เวลาตายแล้ว เอาไปนำบ่ได้จักอย่าง แม้แต่ร่างกายที่เรารักเราหวง ก็เอานำไปบ่ได้ โยมพ่อโยมแม่ บ่มีผู้ใดเอาไปนำได้ พวกเฮาก็เลยมาพิจารณา มาพิจารณา มาเรียนรู้ แล้วก็ให้มาตรวจคุณสมบัติของเฮา ให้มันได้นะ ถ้ามันมีแล้วก็พยากรณ์ตนเองได้ตนเองได้ มั่นใจเลยว่าสมบัติอันนี้นี่ พวกเราเรียกว่าธรรมสมบัติ ประเสริฐที่สุด มีเงิน 100 ล้าน 1,000 ล้าน มียศมีเกียรติ ยังบ่สามารถที่สิไปการันตีรับประกันว่าจะไม่ตกนรก โยมพ่อโยมแม่ แต่มีคุณธรรมตรงนี้ที่กล่าวมา มีศรัทธา มีศีล มีจาคะ สัจจะ ปัญญา รับประกันได้ว่าไม่ตกนรก พุทธเจ้าว่าไม่ไปสู่อบายภูมิ เป็นเปรต อสุรกาย สัตว์เดรัจฉาน สัตว์นรกแน่นอน แม้นสิเป็นคนทุกข์คนยาก หาเช้ากินค่ำ คันมีคุณธรรมตรงนี้ พุทธเจ้าว่าเที่ยงแท้แน่นอน ที่จะได้บรรลุธรรมในเบื้องหน้า ไม่ตกนรก ไม่ไปสู่อบายภูมิ เปรต อสุรกาย สัตว์เดรัจฉาน สัตว์นรกแน่นอน มีแต่จะได้บรรลุธรรมสูงขึ้นไปเรื่อยๆ ถ้าเวียนว่ายตายเกิดในวัฏสงสารก็ไม่เกินเจ็ดชาติ ไม่มีภพที่แปด บาดนี้เฮาก็มาตรวจดูเด้อบาดนี้ คุณสมบัติตรงนี้ คนรวยคนจนสามารถเข้าถึงได้ซุคน คนสวยคนขี้ร้าย ผู้หญิงผู้ชายเข้าได้ทุกคน เพราะธรรมะมันบ่มีเพศ บ่แบ่งเพศ โยมพ่อโยมแม่ สิหัวโล้นหัวดำ ชุดขาวชุดลาย เข้าถึงได้ คันเข้าใจตรงนี้ ที่อาตมากล่าวมา โยมพ่อโยมแม่ก็เบิ่งดูบาดเฮา ฟังแล้วเข้าใจอยู่บ่บาด เข้าใจบ่ว่าร่างกายนี่ต้องตายแน่นอน ร่างกายนี่บังคับบ่ได้ ต้องแก่ ต้องเจ็บ ต้องตาย ยอมรับบ่ อิหยังเกิดขึ้น เฮายอมรับบ่ บ่ได้ไปโทษผู้ใด บ่ได้ไปโทษลูก โทษผัว โทษเมีย บ่ได้ไปว่าผู้ใด มีแต่ตั้งสติ มีแต่สิสร้างบุญกุศลคุณงามความดีให้มันมากที่สุด ให้มันยิ่งที่สุด แฮ่งสิสวดมนต์ นั่งสมาธิ เจริญสติ รักษาศีลนี่ตลอดชีวิต นี่แหละ พระโสดาบันนี่เพิ่นสิรักษาศีลตลอดชีวิต คือศีลห้า มีศรัทธากับพุทธพระธรรมพระสงฆ์นี่ตลอดชีวิต บ่ออก บ่ลังเลสงสัยในบุญในบาป บ่ได้ไปเชื่อเรื่องแนวอื่น เชื่อในกฎแห่งกรรม บ่ได้ไปเชื่อแนวอื่น อิหยังเกิดขึ้นในโลกนี่ อิหยังเกิดขึ้นในโลกนี่ เพิ่นจะบ่ไปตีโพยตีพาย สิเกิดหยังก็ซ่าง เฮาผู้เป็นพระโสดาบันนี่สิบ่ลังเลสงสัยในเรื่องนี้ ไผสิเฮ็ดบุญเฮ็ดบาป เพิ่นบ่ได้หวั่นไหว เพิ่นบ่ได้ไปใส่ใจกับผู้อื่น แต่ว่าบุญบาปของไผของมัน อันนั้น พวกเฮาสิต้องย้อนเข้ามาหาเฮา พิจารณาเบิ่งเจ้าของว่าคุณสมบัติเฮาน่ะมีบ่ ถ้ามันมี มันก็เป็นผู้ที่เบาใจ พุทธเจ้าว่าเป็นธรรมะที่เบาใจ เป็นธรรมะที่ เป็นธรรมะ เป็นแว่นส่องธรรม ส่องใจเจ้าของ เบิ่งใจเจ้าของว่ามีบ่ มั่นคงตัวนี้บ่ ถ้ามันมี แสดงว่าเราได้เป็นผู้พระโสดาบัน มั่นคง ให้เฮามีทรัพย์ตัวนี้ ทรัพย์ภายนอกมีส่ำเฮามี โยมพ่อโยมแม่ ขอตัวนี้ให้มีทรัพย์ ให้มันมั่นคง ทรัพย์ภายในให้มั่นคง ศรัทธามั่นคง ศีลมั่นคง จาคะมั่นคง สุตตะมั่นคง ปัญญามั่นคง ให้มันคงไว้ในใจเฮา แล้วเฮาสิบ่มีความหวั่นไหวกับเรื่องอิหยังเกิดขึ้น สงครามโลกครั้งที่สามสิเกิดขึ้น โรคระบาดสิเกิดขึ้น ภัยธรรมชาติสิเกิดขึ้น อิหยังก็ซ่างในโลกนี้ เฮาสิบ่หวั่นไหว เพราะเฮาเชื่อในกฎแห่งกรรม ตามยุคตามสมัยที่เฮา แม่นสิตายนำกันก็บ่ไปย้านตาย เพราะพระโสดาบันนี่สิบ่ย้านตาย บ่ย้านแก่ บ่ย้านเจ็บ บ่ย้านตาย เพราะเพิ่นยอมรับได้นี่เด้ พวกเฮาบัดนี้ยังย้าน อันที่บ่ได้เป็นโสดาบันนี่ย้อนมันย้าน ย้านตาย ย้านแก่ ย้านเจ็บ ย้านตาย บัดกลับบ่มาพิจารณาให้มันทำความเข้าใจ ว่ามันเป็นธรรมดา ให้ถือว่าเป็นธรรมดา ธรรมดา แต่ว่าเฮาบ่ได้ถือว่าเป็นธรรมดา เป็นเรื่องที่เฮาสิต้องย้าน เป็นเรื่องที่เฮาสิต้องเศร้าโศกเสียใจ แต่พระพุทธเจ้าให้กลับให้เฮามองเห็นเป็นธรรมชาติธรรมดา ว่ามันเป็นจั่งซี้ นี่ก็เป็นเรื่องที่พวกเฮาสิต้อง ให้โยมพ่อโยมแม่ต้องพิจารณาเด้ ฟังแล้วให้ลองไปพิจารณาย้อนหลังว่า สิ่งที่เฮามันยังลุ่มๆ ดอนๆ มันยังขึ้นๆ ลงๆ ศรัทธา ศรัทธา ยามศรัทธาก็ โอ้ย หัวปักหัวปำ ยามบ่ศรัทธาก็เบิดไปซื่อๆ ก็มีนะ คือว่าศรัทธามันเหมือนนุ่น ลมพัดมาทางใดก็ไปทางนั้น คือมันยังบ่หวั่น มันยังบ่มั่นคง ศรัทธาอันไม่หวั่นไหว พุทธเจ้าว่า ในคุณพระพุทธเจ้า พระธรรม พระสงฆ์ เป็นอจลศรัทธา ศรัทธาที่บ่ไปง่อนแง่นคลอนแคลน ผู้ใดสิเอาเงินมาจ้างสัก 10 ล้าน เจ้าไปถือศาสนานำข้อยบ่ ก็บ่เอา คันมันศรัทธามั่นคงแล้ว คันเดี๋ยวนี้เนี่ย ห้วย ก็ลองมีผู้มาจ้างจัก 5 ล้านนั่น เอาแล้ว กูยังเป็นหนี้ ธ.ก.ส. งวดรถอยู่นี่ เห็นบ่ นี่มันยังหวั่นไหว มันยังอันนั้นน่ะ ก็ลองถามเจ้าของดู คันมีผู้เอาเงินมาให้จัก 5 ล้าน ไปนำบ่ ข้อยบ่ ถ้าถือศาสนานำ บ่ต้องให้ผู้ใดตอบ ตอบเจ้าของเอง เนี่ย มันสิวัดเอาหม่องนี้นะ นั่นน่ะ เป็นเรื่องที่พวกเฮาสิต้องมีตัวนี้เด้ นั่นน่ะ คันมันมีตัวเนี้ย พระพุทธเจ้าว่าเป็นทรัพย์ อริยทรัพย์ เป็นทรัพย์ภายในนี่ ศรัทธาเป็นทรัพย์ ศีลเป็นทรัพย์ จาคะเป็นทรัพย์ สุตะเป็นทรัพย์ ปัญญาเป็นทรัพย์ นี่คือพุทธเจ้าว่าเป็นอริยทรัพย์ ถ้ามีทรัพย์อันนี้ จะเป็นบุรุษก็ตาม เป็นสตรีก็ตาม พระเจ้าเป็นคนไม่จน บ่จนใจ บ่จนภายใน คุณธรรมตัวนี้เป็นทรัพย์ภายใน เป็นผู้ไม่จนภายใน แม้นสิเป็นคนทุกข์คนยาก คนขอทานก็ซ่าง แต่ใจนี่มันรวยคุณธรรม มันสิมีแต่ความเข้าใจในเรื่องกฎแห่งกรรม สิยอมรับเบิดโชคชะตาวาสนาที่เจ้าของมา แม้สิเป็นคนทุกข์คนยาก แต่ได้เข้าถึงธรรมตัวนี้แล้ว มันสิบ่มีความทุกข์ใจ มันสิปล่อยวางได้ ยอมรับในบุญในกรรมได้อย่างเต็ม 100 เปอร์เซ็นต์เลย เพราะว่าผู้เป็นพระโสดาบันจะยอมรับกฎแห่งกรรมใน 100 เปอร์เซ็นต์ โยมพ่อโยมแม่ ดังนั้นพวกเฮาสิต้องเข้าใจตรงนี้ นั่นลองมาพิจารณาดีๆ สั่งสมบุญทานศีลภาวนาของเฮานี่ให้ดีๆ มันค่อยสิได้เข้าใจเข้าถึง เฮ็ดทานให้ทาน รักษาศีล เจริญภาวนา อิหยังก็ซ่าง ให้โยมพ่อโยมแม่น้อมใจ อธิษฐานจิตว่าขอให้เป็นเหตุเป็นปัจจัยเพื่อพระนิพพานในชาตินี้ ถ้าชาตินี้ยังไม่ถึงพระนิพพาน ขึ้นชื่อว่าความทุกข์ยากเข็ญใจ อย่าได้มี อย่าได้ปรากฏแก่ข้าพเจ้าทุกๆ ภพทุกชาติ จนกว่าจะถึงพระนิพพาน เนี่ย นั่งฟังธรรมนี่คือกัน ให้ทานคือกัน รักษากัน นั่งสมาธิ สวดมนต์กัน ให้โยมพ่อโยมแม่อธิษฐานจิตเลยว่า ขอให้เป็นเหตุเป็นปัจจัยเพื่อพระนิพพานในชาตินี้ แล้วก็ถ้ายังไม่ถึงนิพพานชาตินี้ ขอให้เกิดภพในชาติใด อย่าได้ยินคำว่าไม่มีปรากฏ ตั้งใจ เจ้านั่งฟังดีๆ นั่งฟังดีๆ บ่ต้องถาม เพราะว่ามันสิกวนผู้อื่น อาจารย์อธิบายจนพุ้นแล้ว เจ้ายังสิมาว่าเป็นมาจั่งใดอยู่ อันนั้นต้องฟังดีๆ นะ ฟังเทื่อเดียวมันบ่เข้าใจดอก คันเฮาบ่มีพื้นฐาน อันนั้นเฮาต้องมาเบิ่งตัวนี้ เฮ็ดจั่งใดบัด แต่เฮาสิได้เข้าถึงตัวนี้ให้ได้ มันต้องพิจารณา หรือว่าต้องใช้ความเพียร พระอานนท์ พระพุทธเจ้ายังมีพระชนม์อยู่ ลาวบ่ทันได้บรรลุเป็นพระอรหันต์เด้ แล้วบรรลุธรรมก็บ่ได้บรรลุนำพระพุทธเจ้าเด้ พระอานนท์ บรรลุนำพระปุณณมันตานีเถระ ถ้าจำบ่ผิด เป็นหลานของพระโมคคัลลานะ โอ้ เป็นหลานของพระอัญญาโกณฑัญญะ ลาวก็ถามพระอานนท์ว่ารูปเที่ยงหรือไม่เที่ยง ไม่เที่ยง เวทนาเที่ยงหรือไม่เที่ยง สัญญาเที่ยงหรือไม่เที่ยง สังขารเที่ยงหรือไม่ วิญญาณเที่ยงหรือไม่เที่ยง สิ่งใดไม่เที่ยงเป็นทุกข์หรือเป็นสุขเล่า เป็นทุกข์ สิ่งใดไม่เที่ยงเป็นทุกข์ มีความแปรปรวนเป็นธรรมดา ควรหรือจะตามเห็นสิ่งนั้นสิ่งนี้ว่าเป็นเราเป็นของเรา ไม่ใช่ พระอานนท์ฟังแล้วได้พิจารณาได้บรรลุเป็นโสดาบัน ลาวบรรลุโสดาบันแล้ว ลาวก็บ่ได้บรรลุเป็นพระอรหันต์ ทั้งๆ ที่พระพุทธเจ้ายังมีพระชนม์อยู่ ถามว่าเป็นหยังคือบ่บรรลุเป็นพระอรหันต์นำหมู่ ช่วงพระพุทธเจ้ายังพระชนม์อยู่ เพราะบุญบารมี หรือเพราะความมีภาระหลาย ต้องมีภาระที่สิต้องทำกิจอุปถัมภ์อุปัฏฐากพระพุทธเจ้า เรื่องคนไปคนมา ญาติโยมที่มาหาพุทธเจ้า สิให้เข้าเฝ้าเวลาใดตรงนี้ เพิ่นสิจัดสรร พระอานนท์ แล้วก็สิต้องพยายามที่สิจำธรรมพระพุทธเจ้าให้ได้หลายที่สุด คันสมมุติว่าพระพุทธเจ้าไปแสดงธรรมหม่องอื่น พระอานนท์บ่ไปนำนี่ เพิ่นก็สิขอพรว่า คันผู้ข้าบ่ได้ไปนำนี่ คันกลับมาก็ขอให้แสดงธรรมเรื่องเก่านี่ให้ผู้ข้าฟัง รับขอพร เพราะว่าคันมีคนมาถามว่าพระพุทธเจ้าไปเทศน์อยู่หม่องหั้นหม่องนี้ เพิ่นว่าจั่งใด คันเจ้าของบ่รู้ก็สิเสียชื่อเสียง เสียชื่อว่าเจ้าของนี่ อยู่ใกล้พุทธเจ้าซื่อว่าเพิ่นเทศน์หยัง เพิ่นเทศน์หยังก็บ่ฮู้สินะ นี่คือพระอานนท์ บัดพระพุทธเจ้าได้บรรลุ ได้ปรินิพพานแล้ว 3 เดือน ที่ทำสังคายนา พระ 500 รูป พระมหากัสสปะเป็นประมุขประธาน โยมพ่อโยมแม่ อยู่ในถ้ำสุวรรณคูหา เพราะว่ามันมีพระสงฆ์ชื่อว่าสุภัททะ พอได้ยินว่าพระพุทธเจ้าปรินิพพานแล้ว ยกมือใส่หัว สาธุ ให้ฟ้าวตายเร็วๆ เนี่ย เพิ่นว่า อันคันอยู่โดย อันนี้ก็ผิด อันนี้ก็ผิด บ่ได้เฮ็ดอิหยัง บัดนี้ตายก็สิส่วง บัดอยากเฮ็ดหยังก็สิเฮ็ดอะนะ พระมหากัสสปะได้ฟังแล้วก็เกิดสังเวช โอ้ย แค่เพิ่นตายมื้อเดียว พระสงฆ์ปุถุชนนี่ก็ยังคิดอยากจะล่วงละเมิดพระธรรมวินัย ก็เลยบ่ได้ เฮาสิต้องทำรวบรวมพระธรรมวินัย คัดกรองนะ ก็เลยประชุมสงฆ์ให้พระ 500 รูปนี่ต้องเป็นพระอรหันต์ทั้งเบิดนะ แต่ว่าพระอานนท์บ่ทันได้เป็นพระอรหันต์บัด โยมพ่อโยมแม่ เป็นพระโสดาบัน คันบ่ให้พระอานนท์เข้าก็บ่ได้ เพราะลาวจำพระสูตรธรรมมาได้หลาย ขาดพระอานนท์ก็บ่ได้ แต่ว่าคันสิให้พระอานนท์ไปก็บ่ได้ เพราะยังบ่ทันอรหันต์ พระอานนท์ก็คิดอยู่ว่าพระมหากัสสปะนี่ต้องการให้พระอานนท์เข้าร่วม แต่ว่าเรายังเป็นโสดาบัน ยังไม่รู้อรหันต์ เราก็นำเบิดคืนในมื้อนั้น จั่งว่ามื้ออื่นเช้าสิได้ทำสังคายนา ก็แม่นเฮาก็ยังโยมพ่อเมินพ่อศักดิ์ก็ย่างจงกรมนั่งสมาธิอยู่เบิดคืน อยากให้มันรู้ แต่ก็บ่บรรลุ เพราะมันอยากหลาย เนี่ย อย่าลืมว่าพวกเฮายามปฏิบัติธรรม โอ้ย กัดแข้วกัดฟัน เอา กูสิเอามันสงบมื้อนี้ ยากโลดสิได้ มันแต่งเอาบ่ได้ สมาธินี่มันแต่งเอาบ่ได้ เมื่อถึงเวลามันสงบเอง มันแต่งเอาบ่ได้ แต่ขอให้เฮาเพียร อย่าท้อแท้ท้อถอย จั่งใด อย่าท้อแท้ท้อถอย มันแต่งเอาบ่ได้ มาถึงเวลามันสิสงบ พระอานนท์คือกัน เดินจงกรมนั่งสมาธิอยู่เบิดคืน เห็นว่ามันบ่บรรลุธรรม ก็เลยว่า เอ้ย บ่บรรลุก็อย่ามันแล้วเว้ย นอนพักซะก่อน ลาวว่า ปล่อยวางในขณะที่กำลังเอนลง หัวบ่ทันได้ถึงหมอน ในระหว่างนั่งกับนอนอยู่กึ่งกลางว่ากัน พระอานนท์ก็เลยบรรลุอรหันต์ เป็นพระอรหันต์สมบูรณ์ โยมพ่อโยมแม่ ระหว่างที่กำลังสิเอนลงนั่นน่ะ คันว่านั่งก็บ่แม่น คันว่านอนก็บ่แม่น อยู่ระหว่างหั่น ระหว่างกลาง ระหว่างนั่งกับนอน หัวบ่ได้ถึงหมอนซ้ำ เด้บรรลุว่ะ บัดมันสิบรรลุนี่ มันบ่ได้บอก มันมัดความเพียรมา พอวางเท่านั้นแหละ พอวาง เพราะว่าบ่อยากเท่านั้นแหละ เซาอยาก โยมพ่อโยมแม่ ได้บรรลุอรหันต์ บรรลุอรหันต์แล้วบัดนี้ พระกัสสปะเห็นดูใบหน้าผ่องใสเปล่ง แต่ก็รู้แล้วว่าพระอานนท์บรรลุ เนี่ย มาทำสังคายนา ท่านทรงจำธรรมวินัยได้มาก ทรงจำธรรมพระสูตร พระอานนท์ พวกเขาได้ศึกษาพระไตรปิฎกนี่ อันพระสูตรต่างๆ ก็ย้อนพระอานนท์นี่จำมา พระวินัยคือพระอุบาลีทรงจำพระวินัย เป็นผู้เลิศในทางวินัย พระพุทธเจ้าสั่งข้อห้ามข้อนี้ ปรับอาบัติ ภิกษุรูปใดรูปใด เพิ่นเก็บร้อยเรื่อง จำได้เบิด โยมพ่อโยมแม่ นี่คือว่าให้เห็นว่าขนาดพระอานนท์เด้ เป็นผู้มีบุญบารมีสุดท้าย แต่ว่าพระพุทธเจ้ายังพระชนม์อยู่ ก็ยังไม่บรรลุพระอรหันต์ ยังแค่โสดาบัน นางวิสาขาก็ได้เป็นบรรลุโสดาบัน ยังบ่ได้อรหันต์ พระอนาถบิณฑิกเศรษฐีก็ยังไม่ได้เป็นพระอรหันต์ ก็บรรลุแค่โสดาบัน พระเจ้าพิมพิสาร ก็ได้บรรลุเป็นพระโสดาบัน ยังบ่ได้เป็นอรหันต์ เห็นบ่แม่ ขนาดอยู่กับพระพุทธเจ้าเด้ เบิ่งดู การเป็นเฮาเนี่ยเป็นแต่ได้บรรลุอรหันต์คือหยังเด้ แม่นบ่ คันเฮาอยู่ฮ่วมเพิ่น แต่ว่าขนาดนั้นเนาะ บุญบารมีบ่แม่นธรรมดาเด้ โยมพ่อโยมแม่ บาดนี้ซุมเฮามันแฮ่งไกล ห่างไกลกับพุทธเจ้า บาดบ่มีพระพุทธเจ้า ยังมีพระชนม์อยู่ มีแต่ธรรมวินัย มีแต่พระสงฆ์ บาดพวกเฮาก็แฮ่งบุญบ่หลาย บาดนี้ คันเฮาบ่ใส่ความเพียร ความขยัน ความอดทน วิริยะ ใส่ใจอีหลี แม้นจะเป็นโสดาบันนี่ก็ยังยาก โยมพ่อโยมแม่ มันเป็นเรื่องที่พวกเฮาสิต้องเห็นว่ามันบ่แม่นธรรมดา นั่นน่ะ เป็นเรื่องที่พวกเฮาต้องวัดศรัทธาเฮาพร้อมเด้ เพราะว่าโสดาบันนี่คือมีศรัทธา เฮาวัดศรัทธาเฮาพอบ่ ศรัทธาเฮาพอบ่กับพระพุทธ พระธรรม พระสงฆ์ ศีลเฮามั่นคงบ่ จาคะ ปัญญา สุตตะเฮานี่ สิ่งเหล่านี้น่ะที่เฮาสิต้องมาเบิ่งเจ้าของ นั่นน่ะ นั่นน่ะ ศีลห้าเฮานี่ บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่พูดผิดกรรม บ่พูดเท็จ บ่ดื่มสุราเมรัยนี่ เฮามีบ่ ตัวนี้เป็นเครื่องวัดพระโสดาบัน ภูมิของพระโสดาบันคือศีลห้า โยมพ่อโยมแม่ต้องมั่นคงเด้ ต้องมีตรงนี้ให้ได้ แล้วก็ศรัทธาบ่หวั่นไหว มีศีลห้าปกติ บ่ได้ย้าน แม่นบ่ได้อยู่ได้กิน สิทุกข์สิยาก สิกินข้าวกับเกลือ ก็บ่ไปฆ่าสัตว์ โสดาบัน นี่มันมีศีลเป็นปกติ เป็นนิจศีล โยมพ่อโยมแม่ บ่ทำบาป บ่เห็นแก่กิน มันสิมีปัญญานะ กินก็กินแต่ตัวตายๆ ไปหาซื้อเอาตลาดตะลี่ สิบ่ไปผิดศีลห้า บ่ไปล่วงละเมิดศีลห้า พวกเฮามันก็บ่ทันได้ 100 เปอร์เซ็นต์นี่เด้ ของบางนี่ล่ะ ปุถุชนมันสิลุ่มๆ ดอนๆ ยามถือได้ก็ถือคักๆ ยามถือบ่ได้ก็ปล่อยปละละเลย เห็นบ่ มันบ่แน่นอนจังซี้ มันบ่ทันได้มั่นคง เนี่ย พวกเฮาสิต้องให้มันมั่นคงเด้ บ่แม่นว่าสิจำศีลเฉพาะในออกพรรษา พระโสดาบันนี่รักษาศีลตลอดชีวิต ศีลห้า ศีลแปดในวันพระ ส่ำนี้ก็พอสิได้พิจารณาเบิ่งแล้ว เฮาว่าเฮาเป็นโสดาบันบ่โสดาบัน โยมพ่อโยมแม่ ศรัทธาในพระพุทธ พระธรรม พระสงฆ์ เชื่อในกฎแห่งกรรม แล้วก็เบิ่งเฮาติล่ะ ยามเกิดภัยอิหยังต่างๆ มานี่ แล่นหน้าแล่นหลังบ่ โอ้ย บ้านเฮา พวกเฮานี่ คนอีสานก็แฮ่งหวั่นไหว เพราะมันยังบ่ทันได้เป็นโสดาบัน เจ็บไข้ได้ป่วยมาอิหยังแหน่ก็บ่ หมอก็หา หมอก็ได้ หมอแผนปัจจุบัน แต่ว่าหมอบ่ก็ไปหานำคือกัน หมอดูก็ไปนำ ไปเบิดซุหมอ หมอลำก็ไปนำ ยามตายก็จ้างหมอลำมา ไปหาเบิดซุหมอ ย้านหมอเขาบ่ได้เงิน หมอดูก็ไป ผู้ลางคนก็หมอดูบ่ท่วงก็บ่เข้าวัดจำศีล ญาติโยมอยู่วัดอาตมาหลายคนที่มาจำศีล อาตมาว่าเป็นหยังก็ได้มาจำศีล หมอบอกให้มาว่าซั่น หมอดู อาตมาก็เลยว่า บ้า หมอดูจั่งใด๋มาคือฮู้จักความนี่ ว่าเคราะห์เจ้าบ่ดี เจ้าต้องไปจำศีลอยู่วัดดอนกู่เด้อ ผู้บ่เคยมาวัดดอนกู่ก็มาย้อนหมอดู อาตมาก็เลยว่า โอ้ ก็หมอดูแบบนี้ก็ดีอยู่เว้ย ซั่นว่า นะ โยมแม่ คันหมอดูหาแต่เงินก็บ่เป็นท่าคือกัน นะ อันนั้นอาตมาก็เลยว่า เจ้าบ่ต้องไปเชื่อหมอดูดอก คันหมอดูเขาบ่ท้วง เจ้าบ่ต้องเว้า เซา เซา มันสิกวนเพิ่น ยินบ่ เจ้าบ่ต้องเว้า นั่งฟังซื่อๆ นี่นะ เจ้ามันยังบ่ทันได้เข้าใจในการหลักของการประชุม ของการของหมู่เพิ่น เพิ่นเงียบเบิดนี่ เจ้ายังมาเว้า มันบ่แม่นหลักการของผู้ฟังที่ดี ต้องเงียบ นี่ล่ะ เจ้ายังบ่ทันได้อันนั้น นั่งฟังคือเพิ่นเนี่ย ถามค่อยถาม มัน เสียบรรยากาศ ผู้เพิ่นตั้งใจฟัง เฮามาเว้าสวนกับเพิ่นอยู่หั่น มันคือการบ่เคารพนี่ครับ นั่นแหละ เฮาต้องเข้าใจนี่ เรียกว่ารู้จักกาล รู้จักเวลา รู้จักสถานที่ ควรพูดควรคุยยังไง เพิ่นรู้กว่าเจ้าพุ้นน่ะ เพิ่นนั่งอยู่หั่น เจ้าสิรู้อีหยัง คันรู้มันบ่ถาม เพิ่นบ่บอก ถามก็ค่อยว่าเวลาสิให้ถาม นั่นน่ะ อันนั้นเป็นเรื่องที่เฮาสิต้องเข้าใจนะ มันยากคือหยังนี่เด้ สอนคนให้มีสติปัญญาน่ะ สร้างคนให้เกิดสติปัญญามันยาก ยาก แต่สร้างคนให้คนโง่น่ะมันง่าย สร้างคนให้หลงอันนั้นอันนี้มันง่ายคือหยัง อันนั้นหมอดู เซา เซาเว้า หมอดูเขาบอกจั่งใดเชื่อเร็วขนาด เนี่ย ซุมเฮาแม่นบ่ พระพุทธเจ้าบอกมา 2,000 กว่าปีแล้วยังบ่เชื่อ บอกอยู่ว่านั่น ให้รักษาศีล ให้นั่งสมาธิ ให้ภาวนา ให้เชื่อกฎแห่งกรรมเด้อ อย่าไปเชื่อแนวอื่น เพิ่นบอกอยู่ปานใดกัน บัดพอหมอดูมาท้วงปุ๊บ เชื่อแล้ว เห็นบ่ เพราะว่ามันบ่เข้าใจในบุญ ในธรรมะพุทธเจ้า เห็นไหม โยมพ่อโยมแม่ นี่คือสิ่งที่พวกเฮาอ่อนแอในหลักธรรม จิตใจมันโลเล มันบ่มีหลัก มันบ่มีหลัก แล่นหน้าแล่นหลัง คือจิตใจมันโลเล มันบ่มีที่เพิ่ง บ่มั่นคงน่ะนะ มันบ่เชื่อเรื่องบุญ เรื่องบาป เรื่องกฎแห่งกรรม มันก็เลยไปหาเชื่อแนวอื่น คิดว่าผู้อื่นสิซ่อยได้ หมอดูสิซ่อยได้ เจ้าทรงสิซ่อยได้ อิหยังต่างๆ สิซ่อยได้ ก็คิดว่าสิซ่อย ไปฝากความเชื่อ ฝากความหวังไว้กับผู้อื่น คือเชื่อ อยากให้ผู้อื่นมาซ่อยนะ สิ่งนู้นน่ะ แต่บ่อยากสิซ่อยเจ้าของ บ่เชื่อในการกระทำ นี่คือสติปัญญาเฮาขาดตรงนี้ เนี่ย มันก็เลยบ่ได้บรรลุธรรมเป็นพระโสดาบัน เพราะจิตใจมันโลเล มันบ่มั่นคง พวกเฮาก็เลยต้องมาพิจารณาทบทวนในบัด ตรวจสอบคุณสมบัติที่มากล่าวมานี่ ฟังย้ำๆ กลับไปฟังอีกก็ได้ ย้อนหลังก็ได้ ในยูทูบ เฟซบุ๊ก โยมพ่อโยมแม่ต้องมาตรวจสอบ หมั่นตรวจสอบ เว้าง่ายๆ มาให้คะแนน มาตรวจสอบ ให้คะแนนเจ้าของดูๆ ว่า โอ้ มื้อนี้บ่นี่ ศีลห้ามีตลอดบ่ ศรัทธามี ถามเบิ่งให้ใจของเฮามันอยู่กับธรรมตรงนี้ให้ได้ พิจารณาสังขาร บ่ลืมความตาย ทุกลมหายใจเข้าออก พระโสดาบันบ่มีความลืมความตาย ทุกลมหายใจเข้าออก แล้วก็บ่มีความลังเลสงสัยในบุญในบาป นั่นนะ โยมพ่อโยมแม่ก็ต้องมาพิจารณา มีแต่ปฏิบัติ มีแต่สิเตรียมตัวปลดปล่อยละวางอย่างเดียว เพราะเป็นพระโสดาบันแล้ว มันเป็นผู้ที่ยืนอยู่หัวสะพานพระนิพพาน เหมือนเปิดประตูพระนิพพาน รอแต่สิย่างเข้าไป เหลืออีกเจ็ดชาติเท่านั้น ตรงนี้นะที่พวกเราต้องมาทำความเข้าใจตรงนี้ คันโยมพ่อโยมแม่นั่งอยู่นี่ได้โสดาบันเบิดซุคนนี่ อาตมานี่ โอ้ย ได้บุญหลาย ได้บุญหลาย คันเข้าใจตรงนี้ พี่น้องบ้านเราได้อยู่นี่ นั่งอยู่นี่ ประมาณ 20 กว่าคน 30 คน คันได้เข้าใจโสดาบันอยู่นี่ แสดงว่าพวกโยมพ่อโยมแม่นี่บุญเก่ามาถึงแล้ว ที่เคยสั่งสมมาแล้ว ฟังดูๆ ออกแล้วปฏิบัติ สิเป็นบุคคลที่มีคุณภาพ เป็นบุคคลที่เป็นแบบอย่าง สิเป็นผู้เผยแผ่ธรรมะได้อย่างดีมากเลย โดยบ่ต้องไปแสดงธรรมอะไร แค่ทำให้ดูอยู่ให้เห็น เย็นให้สัมผัส การกระทำของเฮา ทางกายวาจามัน สิอยู่กับลูกกับผัว อยู่กับครอบครัว คันเมียเป็นโสดาบัน ผัวก็เย็น คันผัวเป็นโสดาบัน เมียก็เย็นใจนำ สบายใจ ผู้ใดอยู่ใกล้คนมีธรรมนี่สบายใจ เพราะมันมีธรรมและมีศีลมีธรรมนี่ สิบ่เฮ็ดให้ไปผิดใจ ให้ผู้อื่นเป็นทุกข์ คนมีศีลมีธรรมบ่มีทางสิเฮ็ดให้คนอื่นเป็นทุกข์ มันมีแต่เฮ็ดให้คนเป็นสุข เห็นบ่ พระพุทธเจ้า เพิ่นไปไสมีแต่เฮ็ดให้คนเป็นสุข มีแต่เฮ็ดให้คนมีความสุข พ้นทุกข์ ได้ฟังธรรม ได้สติปัญญา นั่น พวกเฮาคันเข้าใจตรงนี้สิเป็นคนคุณภาพ การลองประเทศไทยเฮานี่ ข้าราชการ นักการเมือง สส ทหาร อำมาตย์ พ่อค้าประชาชนได้เข้าถึงธรรมสี่ประการ คือศรัทธา ศีล จาคะ ปัญญาเลย เพิ่มมาสุตตะนี่ คันลองเป็นพระโสดาเบิดนี่ ประเทศเฮานี่สิเป็นประเทศที่เป็นประเทศอริยะ บ่มีดอกคดโกงด่ากัน ฟ้องหมิ่นประมาทกัน บ่มี เพราะคุณธรรมตัวนี้มันบ่เฮ็ดให้คนด่ากันว่ากัน บ่เฮ็ดให้คนคดโกง คอร์รัปชัน เอารัดเอาเปรียบ มีแต่เห็นอกเห็นใจ มีแต่มีนำกัน เห็นบ่ แต่เฮามีแต่อยากให้เจริญทางเทคโนโลยี ทางเทคโนโลยีต่างๆ ให้ทันสมัย แต่ว่าจิตใจกลับห่างไกลศีลธรรม แม้จะทันสมัย แม้จะเจริญเทคโนโลยี แต่จิตใจไม่มีศีลธรรมก็แฮ่งทุกข์ กิเลสก็แฮ่งหลายกว่าเก่า เพราะมันมีแต่ความยั่วยวน โยมพ่อโยมแม่ สมัยพุทธเจ้าเฮาบ่มีแล้วเทคโนโลยี โทรศัพท์มือถืออิหยังต่างๆ มันบ่มี กิเลสตัณหาความอยากมันก็บ่ได้หลายอิหยัง ความสุขก็ง่ายคือหยัง บ่มีไฟฟ้า บ่มีน้ำแข็ง บ่มีพัดลมก็คือยังอยู่ได้ โยมพ่อโยมแม่ ก็คือยังใจ คือยังเย็นสบาย บ่เร่าร้อนคือซุมื้อนี้ เพราะคนมันใกล้ชิดศีลใกล้ชิดธรรม สมัยพ่อแม่เฮา ยังบ่รู้อิหยังมากก็ซ่าง แต่ซุมื้อนี้มันห่างเหินกับศีลกับธรรม นี่ ถ้าศีลธรรมไม่กลับมา โลกาจะวินาศ ทางรอดของโลกคือทางธรรม เฮาบ่หันเข้ามาทาง มีทางรอด เจ้าสิเก่งปานใดก็ซ่าง เหาะได้คือนกก็ซ่าง สิไปขึ้นเทิงดวงดาว สิไปเฮ็ดบ้านไปเฮ็ดเทิงคือดาวอังคารก็ซ่าง ถ้าไม่มีศีลมีธรรม บ่มีความสุข โยมพ่อโยมแม่ ถ้าเฮามีศีลมีธรรมนี่บ่ต้องไปเจริญหลาย เห็นบ่ มีพออยู่พอกิน พอซ่อยเหลือผู้อื่นได้ส่ำใดนี่ มีความสุขแล้ว คันมีศีลมีธรรม เพราะว่าศีลธรรมนี่มันสำคัญ ความสุข ความสงบมันเกิดจากศีลธรรมนี่เด้ บ่ได้เกิดจากว่าสิมีน้อยมีหลาย เกิดจากความมีศีลมีธรรมนี่เป็นหลัก ผู้เป็นพระโสดาบันนี่ พระพุทธเจ้าเปรียบเทียบว่าความสุขของเป็นพระโสดาบันนี่ที่มีศรัทธา ศีล จาคะ ปัญญา ท่านบอกว่ามีความสุขมากกว่าความเป็นพระเจ้าจักรพรรดิ พระเจ้าจักรพรรดินี่ปกครองคนทั่วโลก บ่แม่นเป็นพระราชาในแว่นแคว้นเหมือนประเทศเราแค่นี้ พระเจ้าจักรพรรดินี่จะปกครองคนทั่วโลก มีอำนาจมาก มีแต่เป็นด้วยบุญ แต่ความสุขของพระเจ้าจักรพรรดินี่ พระพุทธเจ้าว่ายังไม่ถึงเสี้ยวที่ 16 ของความสุขของเป็นพระโสดาบัน เพิ่นเอาที่ใจ บ่ได้เอาที่กาย พระเจ้าจักรพรรดิอาจจะมีความสบายเรื่องกาย การอยู่การกิน มีบริวาร มีทรัพย์สมบัติอิหยัง มีห้อมล้อมสนมนางกำนัลเบิด บ่ได้ลำบากอยู่ปราสาท เหมือนวิมาน เหมือนในสวรรค์ ในเรื่องทางกาย แต่จิตใจเนี่ยยังกังวล ยังกลัวคนจะมาลอบปลงพระชนม์ ยังกลัวเขาจะมาแย่งพระราชอำนาจอยู่ แต่พระโสดาบันนี่บ่ย้านแก่ บ่ย้านเจ็บ บ่ย้านตาย บ่ย้านผู้ใดมาฆ่า แม้จะเป็นคนทุกข์ คนขอทาน คนกำพร้า แต่พอได้บรรลุธรรมตัวนี้ มันสิวางใจได้ สิปล่อยวางได้ มันสิบ่ไปยึดมั่นถือมั่นหลาย มันสิเชื่อในกฎแห่งกรรม คันสิตาย แม่นหนีไปไสก็บ่พ้น คันมันสิตาย คันเขาสิมาเฮ็ดให้เฮาตาย ถ้ามันยังไม่ถึงคราว จั่งใดก็บ่ตาย นี่คือเรื่องของความเชื่อ มีศรัทธา มีปัญญา เชื่อเรื่องเหล่านี้ เรื่องคำสอนพระพุทธเจ้า ความสุขทางใจนี่มันหลาย โยมพ่อโยมแม่ เนี่ย คือมันเห็นโทษเห็นภัยในวัฏสงสาร เชื่อ 100 เปอร์เซ็นต์ นี่คือสิ่งที่พระพุทธเจ้าทรงอยากให้เฮาได้นะ เพิ่นทรงแสดงธรรมในเรื่องเหล่านี้มากที่สุด อยากให้พวกเฮาเข้าเป็นพระโสดาบัน ละสังโยชน์สาม ละว่าเป็นตัวเป็นตนได้ ร่างกายนี่ตายแน่นอน บ่สงสัยในบาปในบุญในคุณพระพุทธพระธรรมพระสงฆ์ รักษาศีลห้าศีลแปดได้บริสุทธิ์นี่ ตอนนี้เฮามาเบิ่งเฮา มีศรัทธา มีศีล มีจาคะ ปัญญา มาเบิ่งตัวนี้ เป็นธรรมะหมอดู เป็นตรวจดูดวงตนเอง พยากรณ์ตนเองด้วยตนเอง นี่คือสิ่งที่โยมพ่อโยมแม่ต้องมาพิจารณา มาใส่ใจ แล้วก็มาทำความเข้าใจ แล้วก็ปฏิบัติให้มันเข้าใจ ให้มันถึงใจ ให้ได้ ชาตินี้ถ้าได้เป็นพระโสดาบันนะ โอ้ย พุทธเจ้าว่า นอนขาขึ้นห้างอยู่ บ่เกินเจ็ดชาติ โยมพ่อโยมแม่ คันลางโสดาบันลางประเภทก็กลับมาชาติเดียวก็บรรลุผล บางชาติก็สามชาติ แล้วแต่อินทรีย์บารมี แต่ถ้าช้าที่สุดก็เจ็ดชาติ จะท่องเที่ยวอยู่ในสวรรค์ มนุษย์สวรรค์ในนี้ ไม่ไปอบายภูมิ ปิดอบายภูมิตายตัว 100 เปอร์เซ็นต์เลย จะไม่ไปตกนรกเป็นเปรตอสุรกายสัตว์เดรัจฉาน ตรงนี้ นี่คือสิ่งที่โยมพ่อโยมแม่ พวกเฮาสิต้องตระหนักตรงนี้ ถ้าฟังดูดูออก ตรงนี้อาตมาได้บุญหลายหลาย พี่น้องบ้านเราเข้าใจ ถือว่าบุญบารมีมาฮอด มาถึงเวลา สิได้บรรลุธรรมบัด สิได้เป็นผู้มั่นคงในพระพุทธพระธรรมพระสงฆ์ บ่ง่อนแง่นคลอนแคลนแล้ว เลิกแล้ว เลิกผาหน้าที่ดูดวง เจ้าทรงเลิกเบิด บ่เชื่อหยัง เชื่อพระพุทธพระธรรม เชื่อธรรมพระพุทธเจ้า อย่างเชื่อกฎแห่งกรรม ทำดีได้ดี ทำชั่วได้ชั่ว บ่มีผู้ใดสิพาเฮาขึ้นสวรรค์ ตกนรกไปนิพพาน ก็ตัวเฮาเอง เฮาสิไปไสมัน ไผสิมาซอย หมอดูสิพาเฮาขึ้นสวรรค์ ลงนรกไปนิพพานได้อยู่บ่ บ่ได้ ไผสิพาไปได้ พระพุทธเจ้าก็พาเฮาไปบ่ได้ คันเฮาบ่เฮ็ดเอา เพิ่นก็เป็นผู้บอก อาตมาก็เป็นผู้บอก เราจะต้องทำตาม พระพุทธเจ้าเป็นผู้บอก เป็นผู้บอกทาง ธรรมะเนี่ยเหมือนทางเดินที่ปลอดภัย ตัวพวกเราพระสงฆ์ญาติโยมเป็นผู้เดินทาง เดินทางตามธรรมที่มันจะปลอดภัย ศีล สมาธิ ปัญญา ทาน ศีล ภาวนา ในสี่ทางไปสู่พระนิพพาน แม้นยังไม่ถึงพระนิพพานชาตินี้ อาจจะได้เป็นพระอริยบุคคลที่กล่าวมาก็ได้ แม้นบ่ได้เป็นก็อาจสิไปเป็นเทวดา กลับมาอีกมาสั่งสมบุญอีกก็ได้ สิ่งเหล่านี้พวกเฮาต้องมาศึกษาเด้ โอกาสที่เฮาได้เป็นมนุษย์สุดประเสริฐแล้ว โอ้ย สิ่งเป็นหาได้ยาก สิได้ฟังเทศน์ฟังธรรม สนใจในธรรมนี่ก็หายากเด้ โยมพ่อโยมแม่ ส่วนมากคนมักฟังแต่หมอลำ ฟังแต่มหรสพ คันมีนักร้องดังๆ โอ้ย ผู้รุ่นใหม่อีหยังต่างๆ เห็นบ่ ห้วย คนเป็นหมื่นๆ เป็นแสนๆ ถ้ารอฟังนักร้อง ผู้ใดเสียงม่วนๆ แหน่ คนมันหลงหลาย คนสิตื่นรู้นี่น้อยอยู่บ่ คนสิติดเรื่องหมู่นั้นหลาย หลงหลาย นี่เพลิดเพลินในรูปรสกลิ่นเสียงหลาย แต่คนที่รู้ตื่นเบิกบานในธรรมนี่น้อยเองว่าเนาะ พระพุทธเจ้าเลยว่าคนที่จะถึงฝั่งพระนิพพานมีน้อย คนที่วิ่งเลาะอยู่ตามฝั่งในมาก คนที่เป็นพระโสดาบันน้อยที่สุด ปุถุชน คนเป็นปุถุชนเนี่ยหลาย บ่ต้องไปเว้าถึงว่าเป็นพระอรหันต์บัดนี้ แฮ่งน้อยเขา โยมพ่อโยมแม่ นะ ประเทศไทยเฮาสิล้านหนึ่ง สิมีพระโสดาบันจักคน สิมีพระอรหันต์จักคนนะ คิดเบิ่ง มันน้อย มันบ่แม่นธรรมดาเด้ สิได้ สิเป็นได้ คันบ่มีบุญบารมีได้สั่งสมมา มันเป็นของเก่า เป็นบุญบารมีเอง ผู้มีความพอใจ ผู้มีความศรัทธาในพุทธพระธรรมพระสงฆ์ มั่นคง มีศีลมั่นคง จาคะปัญญามั่นคง ผู้ต้องการอยากจะไปพระนิพพาน ในใจนี่น้อมใจว่า ทานศีลภาวนาที่พระพุทธเจ้าได้ทำ ขอเป็นเหตุเป็นปัจจัยพระนิพพานน่ะ มีน้อยที่สุด โยมพ่อโยมแม่ คันผู้ใดมีแสดงว่านั่นคือบุญเก่าเฮาเด้อ ญาติโยม บ่ว่าญาติโยมยังอาตมาพระสงฆ์ คันผู้ใดเฮ็ดบุญให้ทานรักษาภาวนา ขอให้เป็นปัจจัยเพื่อพระนิพพานนี่ก็ นั่นคือใจเฮานั่นมีบุญเก่ามาหลายภพหลายชาติ ที่น้อมใจอยากจะไปนิพพาน เบิ่งเฮาบัดนี้มีความน้อมใจรักพระนิพพานบ่ พระโสดาบันเพิ่นรักพระนิพพาน บ่อยากมาเกิดอีก โยมพ่อโยมแม่ เนี่ย พวกเฮามีจิตใจจั่งซั้นบ่บัดนี้ รักแต่ลูกแต่ผัวแต่เมีย ห่วงแต่หั้น เนี่ย แต่พระโสดาบันเนี่ยรักพระนิพพาน ต้องการอย่างเดียวคือพระนิพพาน เห็นโทษเห็นภัยในการมาเกิด เวียนว่ายตายเกิดนี่ เห็นความทุกข์จากความแก่ ความเจ็บ ความตาย ความเกิดนี่คือเห็นความทุกข์ เลยถ้ามาเกิดมาอีกจักแสนชาติก็สิมาทุกข์จั่งซี้ โยมพ่อโยมแม่ก็เลยเบื่อหน่าย อาจารย์รุดนี่ ลาวเจ็บไข้ได้ป่วยมา เอาซอเอแซมา ลาวก็เบื่อหน่ายพอแฮงดอก เห็นบ่ นี่แหละมันมาสอน มาร่างกายเนี่ยมาเตือนเรา เทวทูตมาส่งข่าวเฮา บ่ว่าญาติโยมบ่ว่าผู้ใด อาตมากัน ความเจ็บไข้เนี่ยมาสอนเฮา มาเตือนเฮา เป็นเทวทูตมาส่งข่าวว่านี่เด้อ ความจริงเป็นจั่งซี้ เกิดแก่เจ็บตายนี่เป็นทุกข์ เมื่อทุกข์มันเกิดขึ้นแล้ว เฮาสิหนีทุกข์ได้จั่งใด ก็ต้องเข้าใจธรรมะพระเจ้า หนีด้วยการเข้าใจธรรมะแล้วปล่อยวาง ให้มันแก่ มันเจ็บ มันตาย ถ้าบ่ชาตินี้เป็นชาติสุดท้าย ชาติหน้าสิบ่ไปเกิดอีก มันเบื่อละ เนี่ย นี่คือผู้เห็นธรรมเด้ ผู้ดวงตาเห็นธรรมก็เห็นตรงนี้ เห็นความบ่เที่ยง เห็นความเป็นทุกข์เป็นอนัตตา คันบ่เห็นตรงนี้มันก็บ่ได้เด้ มันก็จะมาม่วนในเพลิดเพลินในกามคุณทั้งห้าอยู่หั่น มันก็บ่แม่น มันก็ยังห่างไกลอยู่เด้ โยมพ่อโยมแม่ อันนี้คือเรื่องสิ่งที่พวกเฮาสิต้องย้อนเข้ามาในใจเฮา อันนั้นอยากให้พวกเฮาเข้าใจ คือสิสมควรแก่เวลาเนาะ พ่อโยมแม่ นะ เว้าส่ำนี้ก็สิจื่อบ่ได้เนาะ เอาส่ำนี้ล่ะ น้อยๆ เข้มๆ นะ คิดว่าสิได้อยู่บ่ โสดาบันฌานนี่ ฮะ คันบ่ได้ตอนนี้ก็ก่อนตายเนาะ ยังสิได้อยู่บ่ก่อนตายนี่ ว่า โอ้ย ผู้ข้าคันบ่ได้ตอนนี้ ขอตายให้ได้เป็นโสดาบันเด้อ อธิษฐานเอา คืออาตมาว่า สมควรแก่เวลาเนาะ ขอโมทนาสาธุเจ้าภาพสู่ผู้สู่คน ผู้ที่ทำบุญหาผู้ตาย คุณแม่หนูคาน วิชุณหราช เนี่ย ขอบุญกุศลส่วนนี้ ที่เจ้าภาพ ลูกหลาน ลูกชาย ลูกสะใภ้ ลูกเขยได้ทำบุญหา ก็ขอบุญกุศลส่วนนี้ไปฮอดไปถึงผู้วายชนม์แม่หนูคาน วิชุณหราช ได้มารับบุญกุศลนำลูกนำหลาน ถ้ามีความทุกข์ก็ขอให้พ้นจากทุกข์ ถ้ามีความสุขก็ขอให้สุขยิ่งๆ ขึ้นไป และบุญกุศลส่วนนี้สะท้อนย้อนกลับมาปกปักรักษาเจ้าภาพ พ่อแม่พี่น้องบ้านเราสู่ผู้สู่คนที่ได้ฟังธรรม ขอให้มีความสุขความเจริญ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ